Hello, good morning students. Today we are going to discuss theory of equations, exercise problems. First of all, let us see exercise 4.1, very short answer problems. Find the quotient and the remainder when x power 4 minus 6x cube plus 3x square plus 26x minus 24 is divided by x minus 4. So already mana first video lo chusamo ka polynomial ni linear polynomial tho divide cheyatam alage polynomial ni quadratic polynomial tho divide cheyatam chusamo same method mana ikkada apply chestuntamu. So first using synthetic division x power 4 minus 6x cube plus 3x square plus 26x minus 24 is divided by x minus 4. So write a horizontal line and a vertical line. Write the coefficients of the given polynomial in first row. That is 1, minus 6, 3, 26, minus 24. Here all the coefficients are present. So now need to put 0 in any coefficient, and also write leave the first divisor lo first term leave cheskondi. Next second term yokka coefficient sign chesi second row starting lo raskondi. Left side of vertical line second row lo raskondi 4. So first ikkada mana 0 first number below the first number eppudu kuda zero ne undali manaki. Now adding these two we get 1 plus 0, that is 1. So the fourth of 1 multiply chesi second row lo second term kinda raskovali manam. So 4 into 1, that is equal to 4. Now adding these two terms we get minus 2. Again 4 into minus 2, that is a minus 8. So 3 plus minus 8 becomes a minus 5. Again 4 into minus 5, that is a minus 20. Now by adding these two terms we get 6. So 4 into 6, that is again 24. So minus 24 plus 24 becomes a 0. So by dividing the given polynomial with the linear polynomial we get the remainder is only constant. So here the quotient of given polynomial is x power 3 minus 2x square minus 5x plus 6, and the remainder is equal to 0. Next, coming to the next problem, find the quotient and the remainder when x power 4 minus 11x cube plus 44x square minus 76x plus 48 is divided by x square minus 7x plus 12. So similar ga manaki previous video lo chesinatlu gaane manam, so first ee coefficients anni kuda present ayya ledha observe cheskondi. So x power 4, x cube, x square, x constant, yes, so all terms are present. So write the procedure, start the procedure using synthetic division. X power 4 minus 11x cube plus 44x square minus 76x plus 48 is divided by x square minus 7x plus 12. So first row lo coefficients anni raaskondi okkasari. 1, minus 11, 44, minus 76, 48. Next second and third rows lo left side of vertical line manam em raaskovali gurtichukondi okkasari. So divisor loni first term leave chesukoni second and third terms with opposite signs raayali coefficients. So minus 7 and 12 undi, so opposite signs and 7 and 12 first column lo raskovali vertical line left side 7 and minus 12. Ika next ade vidhanga mari quadratic polynomial tho divide chesinappudu oka point gurtunchukovalani cheptunnam manam, ante 4 places lo manam ikkada zeros pettukovali first. So aa zeros mundu mark chesesteyandi anni kuda, tarvata ledha procedure lo naina mark chesukochu, no problem meeku. So first 0 0 raskundam, by adding these two terms we get 1. Now 1 ni first number tho multiply cheskoni 1 into 7 second row lo raskondi. So next third row lo value 0 raskuntam manam.
Now by adding these two terms, these three terms, we get minus 4 is the answer. Now again, 7 into minus 4, minus 28. Minus 12 into 1, that is a minus 12. So by adding these three terms, we get 4 is the answer. Minus 28 minus 12 becomes minus 40, and this plus 44. So final answer is 4. Again, new ga vachinatuvanti term ni first term tho na multiply cheskovali eppudu kuda. 7 into 4, 28. Minus 12 into minus 4, plus 48. So finally, this is a 70 plus 76, and this is a minus 76. By adding these three terms, we get 0. So again, manaki second row lo last term kinda eppudu kuda 0 ne rasukovali. Next, ee 4 ni minus 12 tho multiply chesukoni ee third row lo rasukovali. Minus 12 into 4, that is a minus 48. By adding these three terms, we get 0 is the answer. So mari mana quadratic polynomial tho divide chestunnam kabatti appudu quotient anedi manaki linear polynomial vastundi manaki. So ante ippudu manaki x and constant terms ki bracket draw chesukondi. So from this we can get the quotient is so x square tho divide chestunnam x power 4 fourth degree polynomial ni. So kabatti quotient yokka degree 2 ne untundi. So x square to start chain. So this is 1x square and x square. Therefore, quotient is equal to x square minus 4x plus 4. And the remainder is equal to 0 into x plus 0. That becomes 0. So remainder is equal to 0. So ila manaki oka polynomial ni quadratic polynomial to divide chesukovatam andariki raavali endukante mana mundu manaki problems lo quadratic polynomial tonu alage linear polynomial tonu avasaram avutundi. So andaru kuda ee rendu problems perfect ga nerchukovali. Next one, if x power 4 minus 16x cube plus 86x square minus 176x plus 105 equal to 0, then find s1 s2 s3 s4. So already mana first video lo chestunnam s1 sum of the roots, s2 sum of the roots, product of the roots taken 2 at a time, s3 sum of the products of the roots taken 3 at a time, s4 simply product of the roots, because here we are given fourth degree equation, there exist only 4 roots. So direct ga mana s1 minus b by a, s2 c by a, s3 minus d by a, s4 e by a. So already mana ఫస్ట్ వీడియోలో డిస్కస్ చేసుకున్నదే కాబట్టి మనం డైరెక్ట్ గా రాసుకోవచ్చు. సొల్యూషన్, గివెన్ ఈక్వేషన్ ఇస్ ఎక్స్ పవర్ 4 మైనస్ 16x క్యూబ్ ప్లస్ 86x స్క్వేర్ మైనస్ 176 ఎక్స్ ప్లస్ 105 ఈక్వల్ టు 0. నౌ yes, so జనరల్ ఈక్వేషన్ ఇస్ అంటే గివెన్ ఈక్వేషన్ జనరల్ ఈక్వేషన్ తో కంపేర్ చేస్తున్నాం. ఏఎక్స్ పవర్ 4 ప్లస్ బిఎక్స్ క్యూబ్ ప్లస్ సిఎక్స్ స్క్వేర్ ప్లస్ డిఎక్స్ ప్లస్ ఈ ఈక్వల్ టు 0. So comparing 1 and 2, we get a value 1, b value minus 16, c value 86, d value minus 176, e value 105. Then s1 is equal to minus b by a. So minus b by a means minus of minus 16 by 1. So that is plus 16. s2, c by a, that is 86 by 1, that is 86. నెక్స్ట్ ఎస్ త్రీ మైనస్ డి బై ఏ రాసుకోవాలి మనం, అంటే మైనస్ ఆఫ్ మైనస్ 176 బై 1, దట్ ఈస్ ప్లస్ 176. అండ్ ఎస్ ఫోర్ ఈ బై ఏ, దట్ ఈస్ 105 బై 1, దట్ ఈస్ 105. సో దిస్ ఇస్ ద ప్రొసీజర్ టు ఫైండ్ ద వాల్యూస్ ఆఫ్ ఎస్ 1, ఎస్ 2, ఎస్ 3 అండ్ ఎస్ 4. నెక్స్ట్ ప్రాబ్లం, if 1 2 3 4 are the roots of x power 4 plus ax cube plus bx square plus cx plus d equal to 0, then find a b c d. So ippudu manam chesina problem ki reverse problem. So ikkada mari a value ante manaki a value ela vastundo chudandi. Next highest power coefficient kabatti s1 calculate chesthe s1 value minus a by 1 vastundi, ante minus a avutundi. But s1 ante sum of the roots.
So given roots are 1, 2, 3, 4, and equation is x power 4 plus ax cube plus bx square plus cx plus d equal to 0. S1 is equal to sum of the roots, that is equal to minus a, that is 1 plus 2 plus 3 plus 4, that is equal to minus a. So here sum of the roots is 10. So 10 equal to minus a, then a value is minus 10. S2, that is sum of the products of the roots taken to at a time. So alpha beta plus beta gamma, alpha gamma plus alpha delta plus beta gamma plus beta delta plus gamma delta. And 1 × 2 + 1 × 3 + 1 × 4 + 2 × 3 + 2 × 4 + 3 × 4, that is equal to B. So then simplify just not like that, 2 + 3 + 4, it is a 9, 9 + 6 = 15, 15 + 8 = 23, 23 + 12 = 37. Therefore, be 23 + 12 = 35. Next, S3, sum of the products of roots are taken 3 at a time. There is alpha, beta, gamma, alpha, beta, delta, ala raskoval. Ante 1 × 2 × 3 + 2 × 3 × 4 + 3 × 4 × 1 + 4 × 1 × 2. So that is equal to C outundi. S3 value, sorry, minus C raskovali ikkada manam. Wait. S3, sum of products of roots taken 3 at a time. 1 × 2 × 3 + 2 × 3 × 4 + 3 × 4 × 1 + 4 × 1 × 2 is equal to minus C. So by simplification, we get C equal to minus 50. Next, S4, that is product of the roots. That is equal to 1 × 2 × 3 × 4. That is equal to E. Sorry, D. So then D is equal to 24. So ila manam sum S A B C D values ila calculate chesukochu ledha vere vidhanga kuda calculate chesukochu manam. So mana ee methods lo discuss chesam kabatti ee method dwara manam ikkada explain chestunnam manam. Next one. If minus 1, 2, alpha are the roots of 2x cube plus x square minus 7x minus 6 is equal to 0, then find alpha. So we are given cubic equation and also two roots of the equation are known. Then we have to find the third root. So for this, you can use sum of roots or product of roots. So a condition is use chesukovachu meeru. So given equation is 2x cube plus x square minus 7x minus 6 equal to 0, whose roots are minus 1, 2, alpha. Now sum of the roots, S1 is equal to minus 1 by 2. From the given equation, S1 minus B by A formula prakara minus 1 by 2. But given roots are minus 1, 2 and alpha. Therefore, sum of the roots is S1 is nothing but minus 1 plus 2 plus alpha, that is equal to minus 1 by 2. So minus 1 plus 2 is 1, and 1 plus alpha equal to minus 1 by 2. But manaku alpha value kavali kabatta 1 ani right side iskelthe minus 1 avutundi. Minus 1 by 2 minus 1 ante minus 3 by 2. So alpha value is minus 3 by 2. Next, if 1 minus 2 3 are the roots of x cube minus 2x square plus ax plus 6 is equal to 0, then find a and r. Mari ikkada a ekkada ostundo chudandi, first term idi s1 ekkada ostundi, ikkada s2, ikkada s3, cubic equation kabatti. Ante s2 value calculate chesthe manaki a value ostundi direct ga, ledha inkoka method kuda chesukovachu manam. Ante 1 already 1 minus 2 3 anevi equation yokka roots e kabatti, for simple calculation substitute 1 in this equation. So 1 root kabatti appudu f of x equal to 0 ga treat chestunte 1 root kabatti appudu f of 1 0 avutundi. Mana roots of a polynomial daggara cheptunnam condition, if alpha is a root of f of x equal to 0, then f of alpha equal to 0. Here 1 is root of this equation, then f of 1 equal to 0 apply chestunna meeku a value vastundi, ledha s2 calculate chesina a value vastundi. So given equation, that's going to first
x cube minus 2x square plus ax plus 6 equal to 0, whose roots are 1 minus 2, 3. From the given equation, s2 is equal to a. But s2 ante manaki sum of the products of the roots taken to at a time ani ante 1 into minus 2 plus 1 into 3 plus minus 2 into 3 that is equal to a. So abadani simplify chestunnatlate minus 2 minus 6 minus 8 plus 3 that is 5 avutundi. So a value 5 minus 5 sorry. లేదా సెకండ్ మెథడ్ ఎఫ్ ఆఫ్ అని చెప్పుకున్నాం కదా మనం, లేట్ ఎఫ్ ఆఫ్ ఎక్స్ ఇస్ ఈక్వల్ టు ఎక్స్ క్యూబ్ మైనస్ టూ ఎక్స్ స్క్వేర్ ప్లస్ ఏఎక్స్ ప్లస్ సిక్స్ ఈక్వల్ టు జీరో. సో ఎఫ్ ఆఫ్ వన్ సిన్స్ వన్ ఈజ్ రూట్ ఆఫ్ రూట్ ఎఫ్ ఆఫ్ వన్ ఈక్వల్ టు జీరో అవుతుంది. దట్ ఈస్ వన్ మైనస్ టూ ప్లస్ ఏ ప్లస్ సిక్స్ ఈజ్ ఈక్వల్ టు జీరో. సో అప్పుడు ఏ ప్లస్ ఫైవ్ ఈక్వల్ టు జీరో అవుతుంది. దాని ఏ ఈక్వల్ టు మైనస్ ఫైవ్. సో ఎలా క్యాలిక్యులేట్ చేసుకున్నా ప్రాబ్లం లేదు. సో మీకు ఏది కన్వీనియంట్గా ఉంటే ఆ మెథడ్ క్యాలిక్యులేట్ చేసుకోండి. సో ఇవి ఇప్పుడు మనం డిస్కస్ చేస్తున్న ప్రాబ్లమ్స్ అన్నీ కూడా ఇంపార్టెంట్ ప్రాబ్లమ్స్, మనకి పబ్లిక్ ఎగ్జామినేషన్లో వన్ ఆర్ టూ టైమ్స్ ఇచ్చినటువంటి ప్రాబ్లమ్స్. నెక్స్ట్ వన్, ఇఫ్ వన్ ఆల్ఫా బీటా ఆర్ ద రూట్స్ ఆఫ్ ఎక్స్ క్యూబ్ మైనస్ టూ ఎక్స్ స్క్వేర్ మైనస్ ఫైవ్ ఎక్స్ ప్లస్ సిక్స్ ఈజ్ ఈక్వల్ టు జీరో, దెన్ ఫైండ్ ఆల్ఫా అండ్ బీటా. సో ప్రీవియస్ ప్రాబ్లమ్స్లో మనకి ఫస్ట్ ప్రాబ్లంలో టూ రూట్స్ ఇచ్చి థర్డ్ రూట్ కనుక్కున్నారు కాబట్టి సింపుల్గా ఎస్ వన్ క్యాలిక్యులేట్ చేసి చేసాము. నెక్స్ట్ ప్రాబ్లంలో సెకండ్ బిట్లో త్రీ రూట్స్ ఇచ్చి అన్నోన్ వాల్యూ క్యాలిక్యులేట్ చేయమన్నారు. సో నెక్స్ట్ ఇక్కడ మనకి వన్ ఆల్ఫా బీటా అంటే ఒక రూట్ ఇచ్చేసి రిమైనింగ్ టూ రూట్స్ కనుక్కోమంటున్నారు. ఇలా టూ ఆర్ మోర్ రూట్స్ కనుక ఫైండ్ అవుట్ చేయాల్సి వస్తే మనం ఎప్పుడూ కూడా సింథటిక్ డివిజన్ అప్లై చేసుకుంటే మనకి ప్రాబ్లం చాలా ఈజీగా ఉంటుంది. సో అంటే ప్రొసీజర్ క్యాలిక్యులేట్ చేసే కన్నా కూడా జస్ట్ మనకి వన్ అనేది వన్ రూట్ ఆల్రెడీ ఇచ్చారు కాబట్టి అంటే వన్ ఈజ్ రూట్ అంటే ఎక్స్ మైనస్ వన్ ఫ్యాక్టర్ అవుతుంది. అప్పుడు ఎక్స్ మైనస్ వన్ ఈజ్ ఫ్యాక్టర్ ఆఫ్ ఎక్స్ క్యూ మైనస్ టూ ఎక్స్ స్క్వేర్ మైనస్ ఫైవ్ ఎక్స్ ప్లస్ సిక్స్ ఈక్వల్ జీరో, దెన్ డివైడ్ ద గివెన్ ఈక్వేషన్ విత్ ఎక్స్ మైనస్ వన్ బై యూజింగ్ సింథటిక్ డివిజన్. సో గివెన్ ఈక్వేషన్ ఈజ్ ఎక్స్ క్యూబ్ మైనస్ టూ ఎక్స్ స్క్వేర్ మైనస్ ఫైవ్ ఎక్స్ ప్లస్ సిక్స్ ఈజ్ ఈక్వల్ టు జీరో. That is equation 1. Using synthetic division, x cube minus 2x square minus 5x plus 6 equal to 0 is divided by x minus 1. And our division already we have this video lo first problem chusam manam x minus 4 tho x plus 2 tho divide x plus 2 tho divide chesam manam. Same model x minus 1 tho division ante again coefficients anni kuda raaskovali order lo mari anni terms present ayi unnaya ledha check cheskovali first. ఎక్స్ క్యూబ్ ఎక్స్ స్క్వేర్ ఎక్స్ కాన్స్టెంట్ ఎస్ ఆల్ టర్మ్స్ ఆర్ ప్రజెంట్. సో కాబట్టి ఫస్ట్ వర్టికల్ లైన్ హారిజాంటల్ లైన్ డ్రా చేసుకోండి. నెక్స్ట్ ఫస్ట్ రోలో ఇచ్చిన ఈక్వేషన్ యొక్క కోఎఫిషియెంట్స్ రాసుకోండి 1 మైనస్ 2 మైనస్ 5 6. అలాగే నెక్స్ట్ వర్టికల్ లైన్కి లెఫ్ట్ సైడ్ ఇక్కడ మనకి ఎక్స్ లీవ్ చేసి మైనస్ 1 యొక్క సైన్ చేంజ్ చేసి సెకండ్ రోలో వర్టికల్ లైన్కి లెఫ్ట్ సైడ్ రాసుకోవాలి. నెక్స్ట్ వన్ కింద ఎప్పుడు కూడా జీరో రాసుకుంటాము. జీరో రాసుకుని యాడ్ చేసుకుంటే వన్ ప్లస్ జీరో వన్. నెక్స్ట్ మల్టిప్లికేషన్ వన్ ఇంటూ వన్ వన్ రాసుకొని ఈ సెకండ్ రోలో మైనస్ టూ కింద రాసుకోవాలి. మైనస్ టూ ప్లస్ వన్ మైనస్ వన్ అగైన్ వన్ ఇంటూ మైనస్ వన్ మైనస్ వన్ ఇక్కడ రాసుకుంటాం. బై యాడింగ్ దిస్ టూ వి గెట్ మైనస్ సిక్స్. అగైన్ వన్ ఇంటూ మైనస్ సిక్స్ దట్ ఈస్ మైనస్ సిక్స్. సో జీరో అంటే డిమాండ్ రిమైండర్ జీరో. ఇక కోషంట్ అంటే ఇప్పుడు మనకి ఇచ్చింది క్యూబిక్ మనం డివైడ్ చేస్తుంది లీనియర్తో. సో కాబట్టి కోషంట్ డెఫినెట్గా క్వాడ్రాటిక్ ఎక్స్ప్రెషన్ అవుతుంది. అంటే ఎక్స్ స్క్వేర్ మైనస్ ఎక్స్ మైనస్ సిక్స్ అవుతుంది కోషంట్ అనేది. ఇప్పుడు మనకి అవన్నీ అవసరం లేదు, మనకు కావాల్సింది రూట్స్ కావాలి. సో కాబట్టి మరి డివిజన్ అల్గారిథం ప్రకారం ఎఫ్ ఆఫ్ ఎక్స్ ఈజ్ ఈక్వల్ టు కోషంట్ ఇంటూ డివైజర్ రాసుకోవాలి ప్లస్ రిమైండర్. రిమైండర్ ఎలాగో జీరో కాబట్టి రాయక్కర్లేదు మనం. దేర్ ఫార్ గివెన్ ఈక్వేషన్ కెన్ బి రిటన్ యాజ్ ఎక్స్ మైనస్ వన్ ఇంటూ ఎక్స్ స్క్వేర్ మైనస్ ఎక్స్ మైనస్ సిక్స్ ఈజ్ ఈక్వల్ టు జీరో, బికాస్ ఎఫ్ ఆఫ్ ఎక్స్ ఈజ్ ఈక్వల్ టు కోషంట్ ఇంటూ డివైజర్ ప్లస్ రిమైండర్. ఈ ఫార్ములా మనం ఫస్ట్ నుంచి డిస్కస్ చేసుకుంటున్నాం, వెరీ వెరీ ఇంపార్టెంట్ అని కూడా చెప్పుకున్నాం మనం.
సో ఇక్కడ రిమైండర్ జీరో వచ్చింది కాబట్టి ఓన్లీ జీ ఆఫ్ ఎక్స్ ఇంటూ క్యూ ఆఫ్ ఎక్స్. జీ ఆఫ్ ఎక్స్ అంటే డివైజర్ ఎక్స్ మైనస్ వన్, క్యూ ఆఫ్ ఎక్స్ అంటే కోషంట్, దట్ ఈస్ ఎక్స్ స్క్వేర్ మైనస్ ఎక్స్ మైనస్ సిక్స్. సో దీన్ని ఫ్యాక్టరైజ్ చేసుకోవచ్చు డైరెక్ట్ ఇలాగే ఉంచి, లేదా ఎక్స్ మైనస్ వన్ ఇక్కడ జీరో ఒక ఈక్వేషన్, ఎక్స్ స్క్వేర్ మైనస్ ఎక్స్ మైనస్ సిక్స్ ఈజ్ ఈక్వల్ టు జీరో ఒక ఈక్వేషన్. సో ఫ్రమ్ దిస్ వీ గెట్ ఎక్స్ ఈజ్ ఈక్వల్ టు వన్. అలాగే దీన్ని ఫ్యాక్టరైజ్ చేసుకోండి. సో సింపుల్ ఫ్యాక్టర్స్ ఏవి, ఎక్స్ మైనస్ త్రీ ఇంటూ ఎక్స్ ప్లస్ టూ ఈక్వల్ టు జీరో వస్తుంది. సో దేర్ ఫార్ ఎక్స్ ఈజ్ ఈక్వల్ టు వన్ కామా ఎక్స్ ప్లస్ టూ జీరో చేసుకుంటే ఎక్స్ వాల్యూ మైనస్ టూ, ఎక్స్ మైనస్ త్రీ ఈక్వల్ టు జీరో ఎజ్యూమ్ చేసుకుంటే ఎక్స్ వాల్యూ త్రీ అవుతుంది. దేర్ ఫార్ ద రూట్స్ ఆర్ వన్ త్రీ మైనస్ టూ. సో ఇలా చాలా సింపుల్గా చేసుకోవచ్చు. ఎప్పుడైనా సరే మనకి టూ రూట్స్ రావాలి, టూ రూట్స్ రావాలి అంటే కనుక ఎప్పుడు ఇలా సింథటిక్ డివిజన్ మెథడే చేసుకోండి, మీకు చాలా ఈజీగా రూట్స్ వచ్చేస్తాయి. సో అలా కూడా అది కూడా మళ్ళీ ఇక్కడ ఫార్ములా కోష ఎఫ్ ఆఫ్ ఎక్స్ ఈజ్ ఈక్వల్ టు కోషంట్ ఇంటూ డివైజర్ ప్లస్. ఎందుకంటే మిగతా మనకు అన్ని ప్రాబ్లమ్స్లో కూడా రిమైండర్ జీరోనే వస్తుంది, ఎందుకంటే వాళ్ళు ఇచ్చింది రూట్ కాబట్టి రిమైండర్ జీరోనే అవుతుంది. కాబట్టి ఓన్లీ కోషంట్ ఇంటూ డివైజర్ రాసుకుంటే దట్ బికమ్స్ గివెన్ ఈక్వేషన్ అవుతుంది. సో ఇలాగే ఇదే ప్రొసీజర్ మనకు చాలా ప్రాబ్లమ్స్లో, అన్ని ఆల్మోస్ట్ ఆల్ ప్రాబ్లమ్స్ ఇదే ప్రొసీజర్లో చేశాను నేను. సో కాబట్టి అందరూ కూడా ఆ మెథడ్ అనేది పర్ఫెక్ట్గా క్యాచ్ చేయండి. నెక్స్ట్ వాళ్ళు ఆల్ఫా బీటా కనుక్కోమన్నారు కాబట్టి ఆల్ఫా బీటా వాల్యూస్ త్రీ కామా మైనస్ టూ రావచ్చు, లేదా మైనస్ టూ కామా త్రీ, ఏవి తీసుకున్నా నో ప్రాబ్లం. నెక్స్ట్ ఫార్మ్ ద మోనిక్ పాలినామియల్ ఈక్వేషన్ ఆఫ్ డిగ్రీ త్రీ హూస్ రూట్స్ ఆర్ టూ త్రీ సిక్స్. చూడండి మోనిక్ పాలినామియల్, మోనిక్ అంటే అలా డిస్కస్ చేసుకున్నాం, లీడింగ్ కోఎఫిషియంట్ వన్ అయితే దెన్ ద పాలినామియల్ ఈక్వేషన్ ఈజ్ కాల్డ్ మోనిక్ పాలినామియల్ ఈక్వేషన్. సో సింప్లీ ఇంకా అవన్నీ మనకు అక్కర్లేదు, డైరెక్ట్గా టూ త్రీ సిక్స్లో రూట్స్ ఇచ్చారు, ఈక్వేషన్ ఫైండ్ అవుట్ చేయమన్నారు. సో దానికి డిఫరెంట్ మెథడ్స్ మనం ఆల్రెడీ ఫస్ట్ వీడియోలో డిస్కస్ చేసుకున్నాము. అంటే డైరెక్ట్గా మనకి ఎస్ వన్ ఎస్ టూ ఎస్ త్రీ క్యాలిక్యులేట్ చేసి ఈక్వేషన్లో సబ్స్టిట్యూట్ చేసుకోవచ్చు, లేదా సో ఆ ఫార్ములా గుర్తు లేకపోతే మరి ఈక్వేషన్ అనగానే ఎక్స్ మైనస్ టూ ఇంటూ ఎక్స్ మైనస్ త్రీ ఇంటూ ఎక్స్ మైనస్ సిక్స్ ఈజ్ ఈక్వల్ టు జీరో కూడా వేసుకోవచ్చు. సో ఏదైనా మీ ఇష్టం, ఎలా ప్రొసీడ్ అయినా ఫైనల్ ఆన్సర్ సేమే వస్తుంది. లెట్ ఆల్ఫా ఈక్వల్ టు టూ, బీటా ఈక్వల్ టు త్రీ, గామా ఈక్వల్ టు సిక్స్. ఈక్వేషన్ హ్యావింగ్ రూట్స్ ఆల్ఫా బీటా గామా ఇస్ గివెన్ బై ఎక్స్ మైనస్ ఆల్ఫా ఇంటూ ఎక్స్ మైనస్ బీటా ఇంటూ ఎక్స్ మైనస్ గామా ఈక్వల్ టు జీరో. దట్ ఈస్ ఎక్స్ మైనస్ రిక్వైర్డ్ ఈక్వేషన్ ఈజ్ ఎక్స్ మైనస్ టూ ఇంటూ ఎక్స్ మైనస్ త్రీ ఇంటూ ఎక్స్ మైనస్ సిక్స్ ఈజ్ ఈక్వల్ టు జీరో. ఇందులో ముందు టూ టర్మ్స్ మల్టిప్లై చేసుకోండి. ఈ ఎక్స్ మైనస్ టూ ఇంటూ ఎక్స్ మైనస్ త్రీ మల్టిప్లై చేసుకుంటే ఎక్స్ స్క్వేర్ మైనస్ త్రీ ఎక్స్ మైనస్ టూ ఎక్స్ అంటే మైనస్ ఫైవ్ ఎక్స్ ప్లస్ సిక్స్, ఎక్స్ స్క్వేర్ మైనస్ ఫైవ్ ఎక్స్ ప్లస్ సిక్స్ వస్తుంది ఇంటూ ఎక్స్ మైనస్ ఈక్వల్ టు సిక్స్ ఈక్వల్ టు జీరో. మళ్ళీ త్రీ టూ బ్రాకెట్స్ మల్టిప్లై చేసుకోండి, ఎక్స్ స్క్వేర్ ఇంటూ ఎక్స్ ఎక్స్ క్యూబ్, నెక్స్ట్ ఎక్స్ స్క్వేర్ ఇంటూ మైనస్ సిక్స్ ఎక్స్ స్క్వేర్ మైనస్ ఫైవ్ ఎక్స్ ఇంటూ ఎక్స్ మైనస్ ఫైవ్ ఎక్స్ స్క్వేర్ మైనస్ ఫైవ్ ఎక్స్ ఇంటూ మైనస్ సిక్స్ ప్లస్ థర్టీ ఎక్స్ ప్లస్ సిక్స్ ఇంటూ ఎక్స్ సిక్స్ ఎక్స్ ప్లస్ సిక్స్ ఇంటూ మైనస్ సిక్స్ మైనస్ థర్టీ సిక్స్ ఈక్వల్ టు జీరో. సో ఇలా ఏ ప్రాబ్లమ్ అయినా ఇలా చేసుకోవచ్చు. అట్లా మల్టిపుల్ కానీ రూట్స్ ఇచ్చినప్పుడు అంటే ఇంటీజర్ రూట్స్ అయితే ఇలా చేసుకోవటం వల్ల మనకు యూజ్ఫుల్గా ఉంటుంది. అదే ఇర్రేషనల్ కాంప్లెక్స్ రూట్స్ ఇచ్చారనుకోండి ఇలా చేయలేము మనం. సో దేర్ ఫర్ ద ఈక్వేషన్ ఈజ్ ఎక్స్ క్యూబ్ టర్మ్ ఒకటే ఉంది కాబట్టి ఎక్స్ క్యూబ్ మైనస్ సిక్స్ ఎక్స్ స్క్వేర్ మైనస్ ఫైవ్ ఎక్స్ స్క్వేర్ మైనస్ లెవెన్ ఎక్స్ స్క్వేర్ ప్లస్ థర్టీ సిక్స్ ఎక్స్ మైనస్ థర్టీ సిక్స్ ఈక్వల్ టు జీరో. సో దిస్ ఈస్ ద రిక్వైర్డ్ ఈక్వేషన్. లేదా సపరేట్గా ఎస్ వన్ వాల్యూ ఆల్ఫా ప్లస్ బీటా ప్లస్ గామా, ఎస్ టూ వాల్యూ ఆల్ఫా బీటా ప్లస్ బీటా గామా ప్లస్ గామా ఆల్ఫా, అలాగే ఎస్ త్రీ వాల్యూ ఆల్ఫా బీటా గామా క్యాలిక్యులేషన్ చేసుకొని సో ఎస్ ఎక్స్ క్యూ మైనస్ ఎస్ వన్ ఇంటూ ఎక్స్ స్క్వేర్ ప్లస్ ఎస్ టూ ఇంటూ ఎక్స్ మైనస్ ఎస్ త్రీ ఈక్వల్ టు జీరో ఫార్ములాలోనైనా సబ్స్టిట్యూట్ చేసుకుంటే ఫైనల్ ఆన్సర్ అదే వస్తుంది మనకి. నెక్స్ట్ ఫార్మ్ ద పాలినామియల్ ఈక్వేషన్ విత్ ద రేషనల్ కోఎఫిషియంట్స్ హూజ్ రూట్స్ ఆర్ జీరో వన్ మైనస్ త్రీ బై టూ మైనస్ త్రీ బై టూ. సో ఇక్కడ ఫోర్ రూట్స్ ఇచ్చారు మనకి, అంటే అగైన్ ఇంతకుముందు సేమ్ ప్రీవియస్ ప్రాబ్లం లాగానే ఎక్స్ మైనస్ జీరో ఇంటూ ఎక్స్ మైనస్ వన్ ఇంటూ ఎక్స్ మైనస్ హాఫ్ మైనస్ త్రీ బై టూ ఇంటూ ఎక్స్ మైనస్ హాఫ్ మైనస్ ఫైవ్ బై టూ చేసుకోవచ్చు డైరెక్ట్గా.
సో ఇప్పుడు ఫస్ట్ ఈ రెండు మల్టి సపరేట్ గా మల్టిప్లై చేసుకున్నప్పుడు ఎక్స్ ఇంటూ ఎక్స్ మైనస్ వన్ అంటే ఎక్స్ స్క్వేర్ మైనస్ వన్ అవుతుంది అది. సో ఈ రెండు సింప్లిఫై చేసుకుంటే దిస్ ఈజ్ ఎక్స్ స్క్వేర్ ప్లస్ 5/2x ప్లస్ 3/2x ప్లస్ 15/4 అవుతుంది. ఇది 5x/2 ప్లస్ 3x/2 అంటే 8x/2 8x/2 అంటే 4x అవుతుంది. ఈ 15/4 యాజ్ ఇట్ ఇస్ గా మళ్ళీ ఈ టూ బ్రాకెట్స్ మళ్ళీ మల్టిప్లై చేసుకోండి. ఎక్స్ స్క్వేర్ ఇంటూ ఎక్స్ స్క్వేర్ ఎక్స్ పవర్ 4 ప్లస్ 4x³ ప్లస్ 15/4x² నెక్స్ట్ మైనస్ ఎక్స్ తో మళ్ళీ బ్రాకెట్ మైనస్ ఎక్స్ క్యూబ్ మైనస్ 4x² మైనస్ 15/x ఈక్వల్ టు 0. దీన్ని సింప్లిఫై చేసుకోండి. ఎక్స్ పవర్ 4 ఒకటే టర్మ్ ఉంది కాబట్టి ఎక్స్ పవర్ 4 4x³ మైనస్ ఎక్స్ క్యూబ్ అంటే 3x³ అలాగే 15/x² మైనస్ 4x². సో ఎల్సిఎం తీసుకుంటే అది 15 మైనస్ 16 అంటే మైనస్ x² / 4. ఈ కాన్ మైనస్ 15/4x ఒకటే టర్మ్ ఉంది అది ఒకటి రాసుకున్నాం. ఇలా వదిలేయచ్చు లేదా సింప్లిఫై చేసుకోవాలంటే ఇక్కడ ఎల్సిఎం 4 అవుతుంది కాబట్టి ఈక్వేషన్ మొత్తాన్ని 4తో మల్టిప్లై చేసుకోండి. దట్ ఈస్ 4x³ ప్లస్ 4x⁴ ప్లస్ 12x³ మైనస్ x² మైనస్ 15 ఈక్వల్ టు 0. సో దట్ ఈస్ ద రిక్వైర్డ్ ఆన్సర్. నెక్స్ట్ వన్ థర్డ్ బిట్. Form the polynomial equation whose with the rational coefficients whose roots are 1 plus r minus 2i 4 comma 2. So and ikkada kuda manaki 4 roots icharu. So among these 2 roots are imaginary and the 2 roots are rational roots. So ikkada manaki first ee 1 plus r minus 2i. So entha mundu previous problem laaga cheyadaniki veelu padadadi munduga em chestam ante ఈ టూ రూట్స్తో ఒక క్వాడ్రాటిక్ ఈక్వేషన్ ఫామ్ చేయండి. ఈ రూట్స్ ఈ టూ రూట్స్తో ఒక క్వాడ్రాటిక్ ఈక్వేషన్ ఫామ్ చేయండి. ఆ టూ ఈక్వేషన్స్ని మల్టిప్లై చేసుకుంటే రిక్వైర్డ్ ఈక్వేషన్ వస్తుంది. మల్టిప్లై చేసుకొని సింప్లిఫై చేస్తాం. అండ్ ఫస్ట్ ఆఫ్ ఆల్ లెట్ అస్ ఫైండ్ ద క్వాడ్రాటిక్ ఈక్వేషన్ హూజ్ రూట్స్ ఆర్ 1 ప్లస్ ఆర్ మైనస్ 2i. ద ఈక్వేషన్ హూజ్ రూట్స్ ఆర్ 1 ప్లస్ ఆర్ మైనస్ 2i అంటే క్వాడ్రాటిక్ ఈక్వేషన్ ఫామ్ చేసుకుంటున్నాం. క్వాడ్రాటిక్ ఈక్వేషన్ అంటే ఫార్ములా నాకు తెలుసు, ఎక్స్ స్క్వేర్ మైనస్ ఆఫ్ ఆల్ఫా ప్లస్ బీటా ఇంటూ ఎక్స్ ప్లస్ ఆల్ఫా బీటా. అంటే అప్పుడు ఎక్స్ స్క్వేర్ మైనస్ ఆఫ్ ఆల్ఫా ప్లస్ బీటా అంటే టూ రూట్స్ని ఇక్కడ యాడ్ చేసి చూపించాను. ఇక్కడ 1 + 2i ప్లస్ 1 - 2i ఇంటూ ఎక్స్ ప్లస్ ఆల్ఫా బీటా అంటే 1 + 2i ఇంటూ 1 - 2i ఇజ్ ఈక్వల్ టు 0. నెక్స్ట్ ఇప్పుడు ఇది 1 + 2i ప్లస్ 1 - 2i అంటే -2i ప్లస్ 2i క్యాన్సిల్ అవుతుంది. 1 + 1 ఓన్లీ ఎక్స్ స్క్వేర్ మైనస్ 2x టర్మ్ వస్తుంది. అలాగే 1 + 2i ఇంటూ 1 - 2i అంటే దిస్ ఇస్ ఏ ప్లస్ బి ఇంటూ ఏ మైనస్ బి ఫామ్. ఏ స్క్వేర్ మైనస్ బి స్క్వేర్ రావాలి అంటే 1 - 4i² వస్తుంది. 1 - 4i² అంటే మనకి అప్పుడు 4i² అంటే మైనస్ 4 అవుతుంది. ఆ మిడిల్లో ఆల్రెడీ ఒక మైనస్ ఉంది కాబట్టి 1 + 4 దట్ ఈస్ 5 అవుతుంది. సిమిలర్లీ ఫార్మ్ ద క్వాడ్రాటిక్ ఈక్వేషన్ హూజ్ రూట్స్ ఆర్ 4 and 2. ద ఈక్వేషన్ హూజ్ రూట్స్ ఆర్ 4 and 2 ఈజ్ ఎక్స్ స్క్వేర్ మైనస్ ఆల్ఫా ప్లస్ బీటా ఇంటూ ఎక్స్ ప్లస్ ఆల్ఫా బీటా ఈక్వల్ టు 0. సో ఈ ఈక్వేషన్లో ఆల్ఫా వాల్యూ 4 బీటా వాల్యూ 2 సబ్స్టిట్యూట్ చేయండి. అప్పుడు 4 + 2 = 6 అవుతుంది. ఇది 4 × 2 = 8 అవుతుంది. ఎక్స్ స్క్వేర్ మైనస్ 6x + 8 ఈజ్ ఈక్వల్ టు 0. ఇప్పుడు ఈ టూ ఈక్వేషన్స్ని మల్టిప్లై చేసుకొని సింప్లిఫై చేస్తే చాలు. దేర్ఫోర్ రిక్వైర్డ్ ఈక్వేషన్ ఈజ్ ఎక్స్ స్క్వేర్ మైనస్ 2x + 5 ఇంటూ ఎక్స్ స్క్వేర్ మైనస్ 6x + 8 ఈక్వల్ టు 0. సో మల్టిప్లై చేయండి. ఎక్స్ స్క్వేర్ ఇంటూ ఎక్స్ స్క్వేర్ ఎక్స్ పవర్ 4 మైనస్ 6x³ ప్లస్ 8x² నెక్స్ట్ -2x తో ఈ మొత్తాన్ని మల్టిప్లై చేయండి. -2x × x² - 2x³ ఇక్కడ రాసుకున్నాం. -2x × -6x + 12x² రాసాం. -2x × + 8 - 16x ఇక్కడ రాసుకున్నాం. నెక్స్ట్ 5తో మళ్ళీ మొత్తాన్ని మల్టిప్లై చేయండి. 5x² - 30x + 40 = 0. ఇప్పుడు దీన్ని సింప్లిఫై చేసుకోవాలి. ఎక్స్ పవర్ 4 టర్మ్ ఒక్కటే ఉంది. ఎక్స్ పవర్ 4 యాజ్ ఇట్ ఇస్గా రాసుకుంటాము. -6x³ - 2x³ దట్ ఈస్ -8x³ అవుతుంది.
like x square terms, so 8x square plus 12x square, 20x square plus 5x square, 25x square avutundi. X terms minus 16x minus 30x minus 46x constant plus 40 is equal to 0. So this is the required equation. Now coming to next problem. Form the polynomial equation with the rational coefficients whose roots are 2 plus or minus root 3, 1 plus or minus 2i. So previous problem model lone first 2 plus or minus root 3 ee two roots tho oka quadratic equation form cheyandi alage ee two roots tho oka quadratic equation form cheyandi so aa two equations ni multiply cheskoni simplify chesthe required equation vastundi. The equation whose roots are 2 plus or minus root 3 is x square minus of alpha plus beta into x plus alpha beta 0. Same formula use chestunta manam, x square minus 2 plus root 3 plus 2 minus root 3 into x plus 2 plus root 3 into 2 minus root 3 equal to 0. So then simplify chestunte ikkada plus root 3 minus root 3 cancel avutundi, that is 2 plus 2 4x avutundi, that is x square minus 4x. This is 2 plus root 3 into 2 minus root 3 and a square minus b square use chestunte, that is 4 minus 1, sorry 4 minus 3 1 aipothu. Next, the equation whose roots are 1 plus or minus 2i is again same formula. So x square minus of alpha plus beta, that is 1 plus 2i plus 1 minus 2i into x plus 1 plus 2i into 1 minus 2i is equal to 0. So ikkada 1 plus 2i minus 2i cancel avutundi, 1 plus 1 2x ante x square minus 2x. నెక్స్ట్ ఇక్కడ కాన్స్టెంట్ ఎంత వస్తుందో చూడండి, ఏ ప్లస్ బి ఇంటూ ఏ మైనస్ బి. ప్రీవియస్ ప్రాబ్లంలో లాగా దిస్ ఈజ్ వన్ ప్లస్ ఫోర్ ఫైవ్ అవుతుంది, దట్ ఈస్ ఎక్స్ స్క్వేర్ మైనస్ టూ ఎక్స్ ప్లస్ ఫైవ్ ఈజ్ ఈక్వల్ టు జీరో. దేర్ ఫోర్ రిక్వైర్డ్ ఈక్వేషన్ ఈజ్ ఎక్స్ స్క్వేర్ మైనస్ ఫోర్ ఎక్స్ ప్లస్ వన్ ఇంటూ ఎక్స్ స్క్వేర్ మైనస్ టూ ఎక్స్ ప్లస్ ఫైవ్ ఈక్వల్ టు జీరో. నేను మల్టిప్లై దీస్ టూ ఈక్వేషన్స్, that is x power 4 minus 2x cube plus 5x square, next to the minus 4x cube plus 8x square minus 20x plus x square minus 2x plus 5 is equal to 0. By simplifying this we get x power 4 term okate undi, minus 2x cube minus 4x cube minus 6x cube, 5x square plus 8x square 13x square plus x square 14x square. Next con x terms minus 20x minus 2x minus 22x constant only plus 5 is equal to 0. Next one, form the polynomial equation with the rational coefficients whose roots are 1 plus 5y 5 minus i. చూడండి ఇక్కడ 1 plus, ఇప్పుడు ప్రీవియస్ ప్రాబ్లం లో 1 plus r minus 2 అని క్లియర్ గా మెన్షన్ చేశారు, బట్ ఇక్కడ 1 ప్లస్ ఫైవ్ ఐ ఒక రూట్ ఇచ్చారు, 5 మైనస్ ఐ ఒక రూట్ ఇచ్చారు. అంటే మనకి కనిపించడానికి ఓన్లీ టూ రూట్సే ఇచ్చినట్లుగా కనపడుతుంది, కానీ ఇండైరెక్ట్గా మనకి ఫోర్ రూట్స్ ఇచ్చారు. మన వీడియోలో వీడియో వన్లో మనం డిస్కస్ చేసుకున్నాం, పాలినామియల్ ఈక్వేషన్ విత్ రేషనల్ కోఎఫిషియంట్స్, ఫర్ ఎవ్రీ పాలినామియల్ ఈక్వేషన్ విత్ రేషనల్ కోఎఫిషియంట్స్ కాంప్లెక్స్ రూట్స్ అక్కర్స్ ఇన్ కాంజుగేట్ పెయిర్స్ అని డిస్కస్ చేసుకున్నాం మనం. And if you are given 1 plus 5y is a root of given equation, then automatically 1 minus 5y is also a root. Similarly, we are given 5 minus I is a root of required equation, hence 5 plus I is also a root of the given equation, required equation. So ante indirect ga manaku four roots ichcharu. Yes, so 1 plus 5y, 1 minus 5y are two roots tho oka quadratic equation. 5 minus I, 5 plus I ఆ టూ రూట్స్తో ఒక క్వాడ్రాటిక్ ఈక్వేషన్ ఫామ్ చేసి మళ్ళీ ఆ టూ ఈక్వేషన్స్ని మల్టిప్లై చేసుకోవటం. గివెన్ వన్ ప్లస్ ఫైవ్ వై ఇస్ ఏ రూట్ ఆఫ్ ఎన్ ఈక్వేషన్, దట్ ఇంప్లైస్ వన్ మైనస్ ఫైవ్ వై ఈజ్ ఆల్సో ఏ రూట్ ఆఫ్ ద ఈక్వేషన్. దేర్ ఫార్ ద ఈక్వేషన్ హ్యావింగ్ రూట్స్ వన్ ప్లస్ ఆర్ మైనస్ ఫైవ్ వై ఈజ్, సో ఎక్స్ స్క్వేర్ మైనస్ ఆఫ్ ఆల్ఫా ప్లస్ బీటా ఇంటూ ఎక్స్ ప్లస్ ఆల్ఫా బీటా ఈక్వల్ జీరో. అదే ఫార్ములా యూస్ చేసుకుంటాం, దట్ ఈస్ ఎక్స్ స్క్వేర్ మైనస్ ఆఫ్
1 plus i 5y plus 1 minus 5y into x plus 1 plus 5y into 1 minus 5y equal to 0. So this is a minus 5y plus 5y cancel out on the, this is x square minus 2x on the constant touch it up like again a plus b into a minus b and a 1 square and a 1 minus of 25y square is on the 25y square and a minus 25. మధ్యలో ఏ మైనస్ ఆల్రెడీ ఉంది సో ప్లస్ 25 వన్ ప్లస్ 25 దట్ ఈస్ 26 అవుతుంది ఈజ్ ఈక్వల్ టు 0. సో ఒకవేళ మీరు ఇలా క్యాలిక్యులేషన్ డైరెక్ట్ చేయలేకపోతే ఇది సపరేట్గా వన్ ప్లస్ ఫైవ్ అయిని వన్ మైనస్ ఫైవ్ అని సపరేట్గా రాసుకోండి, వన్ మైనస్ 25 ఐ స్క్వేర్ రాయండి, మళ్ళీ ఐ స్క్వేర్ వాల్యూ మైనస్ వన్ రాస్తే అప్పుడు వన్ ప్లస్ 25 రఫ్గా చేసుకొని ఇక్కడ సబ్స్టిట్యూట్ చేసుకుంటే చాలు, ఎక్స్ స్క్వేర్ మైనస్ టూ ఎక్స్ ప్లస్ 26 ఈజ్ ఈక్వల్ టు 0. సో అలాగే గివెన్ ఫైవ్ మైనస్ ఐ ఈజ్ ఏ రూట్ ఆఫ్ అన్ ఈక్వేషన్ దట్ ఇంప్లైస్ ఫైవ్ ప్లస్ ఐ ఈజ్ ఆల్సో ఏ రూట్ ఆఫ్ ద ఈక్వేషన్ హ్యావింగ్ ఫైవ్ ప్లస్ ఆర్ మైనస్ హ్యావింగ్ రూట్స్ ఫైవ్ ప్లస్ ఆర్ మైనస్ ఐ ఈజ్ ఎక్స్ స్క్వేర్ మైనస్ ఆఫ్ ఫైవ్ ప్లస్ ఐ ప్లస్ ఫైవ్ మైనస్ ఐ ఇంటూ ఎక్స్ ప్లస్ ఫైవ్ ప్లస్ ఐ ఇంటూ ఫైవ్ మైనస్ ఐ ఈజ్ ఈక్వల్ టు 0. So on simplifying it, we get x square minus 10x plus 26 is equal to 0. Now multiply these two equations. The required equation is x square minus 2x plus 26 into x square minus 10x plus 26 is equal to 0. So multiplying these two equations, so multiply చేసుకుంటే అంటే మనం 3-4 ప్రాబ్లమ్స్ చేసాం కాబట్టి సిమిలర్ మోడల్లో మల్టిప్లై చేసుకోండి, సింప్లిఫై చేస్తే ఫైనల్ ఆన్సర్ x power 4 minus 12x cube plus 72x square minus 312x plus 676 is equal to 0 వచ్చేస్తుంది మనకి. సో సిమిలర్ మోడల్స్ కాబట్టి మీరు కొంచెం ఫాస్ట్గా డిస్కస్ చేసుకుంటున్నాం మనం. సో మీరు ఒకవేళ కావాలనుకుంటే మీరు సపరేట్గా ఒకసారి ప్రాక్టీస్ చేసుకుంటే మీకు వచ్చేస్తాయి, ప్రాబ్లం ఏం లేదు. నెక్స్ట్ వన్, సాల్వ్ ద ఈక్వేషన్. సో ఇప్పటి వరకు మనకి రూట్స్ ఇచ్చారు, ఈక్వేషన్స్ ఫైండ్ అవుట్ చేసాం మనం. సో ఇప్పుడు ఈక్వేషన్ ఇచ్చి రూట్స్ ఫైండ్ అవుట్ చేయమంటున్నారు. సో మరి వాటికి కూడా సమ్ కండిషన్స్ కూడా ఇస్తున్నారు, జాగ్రత్తగా అబ్జర్వ్ చేయండి. సాల్వ్ ద ఈక్వేషన్ హూజ్ రూట్స్ ఆర్, సాల్వ్ ద ఈక్వేషన్ ఎక్స్ క్యూబ్ మైనస్ 3x స్క్వేర్ మైనస్ 16x ప్లస్ 48 ఈక్వల్ టు 0, ద సమ్ ఆఫ్ టూ ఆఫ్ ద రూట్స్ బీయింగ్ 0. సమ్ ఆఫ్ టూ రూట్స్ 0 అయితే ఈక్వేషన్ సాల్వ్ చేయమంటున్నారు. సో మనకి సొల్యూషన్ లెట్ ఆల్ఫా బీటా గామా అంటే ఈక్వేషన్ యొక్క రూట్స్ ఫైండ్ అవుట్ చేయాలి కాబట్టి లెట్ అస్ అస్యూమ్ దట్ క్యూబిక్ ఈక్వేషన్ కాబట్టి 3 రూట్స్ తీసుకోవాలి. లెట్ ఆల్ఫా బీటా గామా బి ద రూట్స్ ఆఫ్ ఎక్స్ క్యూ మైనస్ 3x స్క్వేర్ మైనస్ 16x ప్లస్ 48 ఈక్వల్ టు 0. మరి సమ్ ఆఫ్ టూ రూట్స్ 0 అన్నారు కాబట్టి యూ కెన్ టేక్ ఎనీ టూ రూట్స్ సమ్ 0. లెట్ అస్ అస్యూమ్ దట్ ఆల్ఫా ప్లస్ బీటా ఈక్వల్ టు 0. సో ఆల్ఫా ప్లస్ బీటా అంటే ఆటోమేటిక్గా మనం సమ్ ఆఫ్ ద రూట్స్ ఫైండ్ అవుట్ చేసుకుంటే అందులో ఆల్ఫా ప్లస్ బీటా 0 సబ్స్టిట్యూట్ చేసుకోవచ్చు. నౌ ఎస్ ఫ్రమ్ ద గివెన్ ఈక్వేషన్ ఎస్ వన్ ఈక్వల్ టు ఆల్ఫా ప్లస్ బీటా ప్లస్ గామా దట్ ఈస్ ఈక్వల్ టు మైనస్ బీ బై ఏ ఫార్ములా ఆల్ఫా సమ్ ఆఫ్ ద రూట్స్కి అంటే మైనస్ ఆఫ్ మైనస్ 3/1 అంటే ప్లస్ 3. సో ఆల్ఫా ప్లస్ బీటా వాల్యూ 0 సబ్స్టిట్యూట్ చేసుకుని 0 ప్లస్ గామా ఈక్వల్ టు 3, then gamma is equal to 3. But gamma is root of given equation because we are assuming gamma is root of the given equation. అంటే ఒక రూట్ వచ్చేసింది ఆల్రెడీ మనకి. మరి మనం ఆల్రెడీ 6th లో థర్డ్ బిట్ చేసాం. ఒక రూట్ ఇచ్చినప్పుడు ఆటోమేటిక్గా రిమైనింగ్ టూ రూట్స్ కనుక్కోవాలి, రిమైనింగ్ టూ రూట్స్ కనుక్కోవాలన్నప్పుడు సింథటిక్ డివిజన్ చేసుకుంటే చాలా ఈజీగా ప్రాబ్లం అయిపోతుంది. సో నేను అదే మెథడ్ కంటిన్యూ చేస్తున్నాను చూడండి. యూజింగ్ సింథటిక్ డివిజన్ డివైడ్ ఎక్స్ క్యూ మైనస్ 3x స్క్వేర్ మైనస్ 16x ప్లస్ 48 ఈక్వల్ 0 బై ఎక్స్ మైనస్ 3. అంటే ఇప్పుడు గామా ఇక్కడ 3 రూట్ అన్నాడు, 3 అనేది రూట్ అయితే ఫ్యాక్టర్ ఏమవుతుందంటే ఇప్పుడు ఎక్స్ మైనస్ 3 ఫ్యాక్టర్ అవుతుంది. ఎఫ్ ఆఫ్ ఏ 0 అయితే లేదా ఎఫ్ ఆఫ్ ఆల్ఫా 0 అయితే దాని ఎక్స్ మైనస్ ఆల్ఫా ఈజ్ ఏ ఫ్యాక్టర్. సో కాబట్టి డివైడ్ దిస్ ఈక్వేషన్ బై ఎక్స్ మైనస్ 3. ఇక్కడ ఈక్వేషన్ రాసినా పర్వాలేదు, ఈజ్ ఈక్వల్ 0 రాకపోయినా నష్టం ఏం లేదు.
సో సింథటిక్ డివిజన్ మెథడ్ సో అందరూ కూడా పర్ఫెక్ట్గా మీరు నేర్చుకుంటే ఈ ప్రాబ్లమ్స్ అన్నీ కూడా చాలా ఈజీగా ఉంటాయి. 1 -3 -16 -48 సో అన్ని టర్మ్స్ కూడా ప్రజెంట్ అయిన ఉన్నాయి, అబ్జర్వ్ చేయండి. నెక్స్ట్ లెఫ్ట్ సైడ్ 3 గామా వాల్యూ 3 కాబట్టి ఎక్స్ మైనస్ 3లో ఫస్ట్ టర్మ్ లీవ్ చేసి నెక్స్ట్ టర్మ్ యొక్క సైన్ మార్చుకోవాలి, అంటే ప్లస్ 3. సెకండ్ రోలో వర్టికల్ లైన్కి లెఫ్ట్ సైడ్ ప్లస్ 3 రాసుకోండి. నెక్స్ట్ ఎప్పుడు సెకండ్ రోలో ఫస్ట్ ఎలిమెంట్ ఎప్పుడు 0ని 0 యాడ్ చేయండి. 1 3 into 1 3 0 3 into 0 0 -16 3 into -16 -48 0. సో కంపల్సరీగా ఎందుకంటే ఎక్స్ మైనస్ 3 ఫ్యాక్టరే కాబట్టి ఖచ్చితంగా రిమైండర్ 0నే వస్తుంది. సో ఇప్పుడు మరి మనకి ఎక్స్ మైనస్ 3తో డివైడ్ చేసినప్పుడు కోషంట్ ఎక్స్ స్క్వేర్ -0x -16 వచ్చింది, రిమైండర్ 0. సో కాబట్టి గివెన్ ఈక్వేషన్ కెన్ బి రిటన్ యాజ్ ఎక్స్ మైనస్ 3 ఇంటూ ఎక్స్ స్క్వేర్ -0x -16 = 0. సో మనం ఆ 6th లో థర్డ్ బిట్ కూడా ఇలాగే చేసాం. సో ఇప్పుడు ఈజీ అయిపోతుంది. చూడండి ఇక్కడ ఇది ఎక్స్ మైనస్ 3, ఇది ఎక్స్ స్క్వేర్ మైనస్ 16, అంటే ఎక్స్ ప్లస్ 4 ఇంటూ ఎక్స్ మైనస్ 4 రాసుకోవచ్చు. సో అప్పుడు డైరెక్ట్గా 3 రూట్స్ వచ్చేస్తున్నాయి మనకి. సో ఇప్పుడు ఈ కాన్సెప్ట్ ఎలా రాసాము మీకు తెలుసు, మళ్ళీ ఒకసారి రిమైండ్ చేయడం కోసం ఇక్కడ మార్క్ చేసాము. f(x) = g(x)(q)(x)+r(x) by using division algorithm. సో ఎక్స్ మైనస్ 3 ఇంటూ అంటే x -3 = 0, x² - 16 = 0, అంటే x = 3 1 x = +r - 4 1. దేర్ఫోర్ ద రూట్స్ ఆర్ -4 + 4 3. నెక్స్ట్ వన్, సాల్వ్ ద ఈక్వేషన్ 4x³ - 24x² + 23x + 18 = 0, ద రూట్స్ బీయింగ్ ఇన్ ఏపీ. చూడండి ఇక్కడ ప్రాబ్లమ్స్ మనకి రూట్స్ ఏపీలో ఉంటే సాల్వ్ చేయండి, అలాగే రూట్స్ జీపీలో, క్యూబిక్ ఈక్వేషనే ఇచ్చారు అబ్జర్వ్ చేయండి. రూట్స్ జీపీలో ఉన్నప్పుడు రూట్స్ సాల్వ్ చేయండి, అలాగే హెచ్పీలో ఉన్నప్పుడు కూడా రూట్స్ సాల్వ్ చేయండి. ఇవన్నీ కూడా ఒకే మెథడ్లో చేసుకోవచ్చు మనం. సో ఒకే మెథడ్ అంటే యాక్చువల్గా మీకు టెక్స్ట్ బుక్లో వేరే మెథడ్స్ ఉంటాయి. వేరే మెథడ్స్ అంటే రూట్స్ ఏపీ అన్నప్పుడు ద రూట్స్ మే బి టేకన్ యాజ్ a - d a a + d అలా తీసుకోవచ్చు. తీసుకొని అప్పుడు సమ్ ఆఫ్ ద రూట్స్ ప్రొడక్ట్ ఆఫ్ ద రూట్స్ చేసుకొని చేసుకోవచ్చు. బట్ అప్పుడు డీకి మళ్ళీ 2 వాల్యూస్ వస్తాయి, మరి ఆ 2 కేసెస్ డీల్ చేసుకోవాలి. దాని బదులుగా ఏంటంటే ఇప్పుడు నేను చేసే మెథడ్ మీకు చాలా ఈజీ అనిపిస్తుంది, ఎందుకంటే ఫస్ట్ కండిషనే చేంజ్, మిగతా ప్రొసీజర్ అంతా సేమ్. అదే మీరు టెక్స్ట్ బుక్లో ఉన్న మెథడ్స్ చేయాలి అంటే అప్పుడు ఖచ్చితంగా ఒక్కొక్క మోడల్ ఒక్కొక్క ప్రాబ్లమ్కి ఒక్కొక్క మెథడ్ చేసుకోవాలి, అన్ని డిఫరెంట్ మెథడ్స్. బట్ నేను ఇక్కడ అన్ని కూడా ఒకే మెథడ్లో చేశాను, జాగ్రత్తగా అబ్జర్వ్ చేయండి. అంటే మనకి ఇప్పుడు 3 నంబర్స్ ఏపీలో ఉన్నాయి, జీపీలో ఉన్నాయి, హెచ్పీలో ఉన్నాయి అంటే ఆ కండిషన్స్ రాసుకుంటే మనకు 10th క్లాస్ నుంచి తెలుసు. సో కాబట్టి జస్ట్ ఆ కండిషన్స్ రాసుకుంటే ప్రాబ్లమ్స్ చాలా ఈజీ అయిపోతాయి. చూడండి ఇప్పుడు, సో గివెన్ ఈక్వేషన్ రాసుకోండి ఫస్ట్, 4x³ - 24x² + 23x + 18 = 0. సో మరి క్యూబిక్ ఈక్వేషన్ కాబట్టి లెట్ ఆల్ఫా బీటా గామా బి ద రూట్స్ ఆఫ్ గివెన్ ఈక్వేషన్. సిన్స్ రూట్స్ ఆర్ ఇన్ ఏపీ, గివెన్ దట్ ద రూట్స్ బీయింగ్ ఇన్ ఏపీ, మరి అంటే అప్పుడు ఆల్ఫా బీటా గామాలు ఏపీలో ఉన్నట్లు, ఎందుకంటే వీఆర్ అజ్యూమింగ్ ఆల్ఫా బీటా గామా యాజ్ ద రూట్స్ ఆఫ్ దిస్ ఈక్వేషన్, బట్ వీఆర్ గివెన్ ద రూట్స్ ఆఫ్ ది ఈక్వేషన్ ఆర్ ఇన్ ఏపీ, హెన్స్ ఆల్ఫా బీటా గామా ఆర్ ఇన్ ఏపీ. ఏబిసిఆర్ ఇన్ ఏపీ అంటే 2b = a + c రాస్తాము. ఇక్కడ ఆల్ఫా బీటా గామా ఆర్ ఇన్ ఏపీ కాబట్టి దెన్ 2β = α + γ. నౌ బై యాడింగ్ బీటా ఆన్ బోత్ సైడ్స్ వి గెట్ రైట్ సైడ్ ఈజ్ s1 అవుతుంది అప్పుడు. సో అందుకని బీటా యాడ్ చేస్తున్నాను. అంటే అప్పుడు 3β = α + β + γ. మరి α + β + γ అంటే s1. సో s1 అంటే -b/a ఫార్ములా. -b/a అంటే ఇప్పుడు -24/4 అంటే +24/4 వస్తుంది. 4, 6 క్యాన్సిల్. 3β = 6, దెన్ β = 2. సో బీటా వాల్యూ వచ్చింది అంటే ఆల్రెడీ మిడిల్ రూట్ వచ్చేసింది మీకు, మిడిల్ రూట్ బీటా వచ్చేసింది. సో అంటే ఒక రూట్ వచ్చేసినట్టే ఆల్రెడీ మనకి. మరి ఎప్పుడైతే ఒక రూట్ వచ్చింది రిమైనింగ్ 2 రూట్స్ కనుక్కోవాలో జస్ట్ ఇప్పుడే చేసాం మనం ప్రీవియస్ ప్రాబ్లం. అంటే ఇంకా అన్నీ అవే మోడల్లో చేసుకొచ్చామన్నమాట.
అంటే మెథడ్స్ మారకుండా మీరు ఈజీగా గుర్తుంచుకోవడానికి కన్వీనెంట్గా ఉంటాయని అన్ని ప్రాబ్లమ్స్ని ఒకే మెథడ్లో చేస్తున్నాం మనం ఇక్కడ. రైట్, బీటా ఈక్వల్ టు 2 డివిజన్ చేద్దాం. అంటే ఇప్పుడు నౌ డివైడ్ 4x³ - 24x² + 23x + 18 బై ఎక్స్ మైనస్ 2 తో డివైడ్ చేయండి. ఎందుకంటే 2 రూట్ కాబట్టి ఎక్స్ మైనస్ 2 ఫ్యాక్టర్ అవుతుంది అప్పుడు. సో సింథటిక్ డివిజన్, అగైన్ సింథటిక్ డివిజన్ అంటే మళ్ళీ అగైన్ టర్మ్స్ అన్ని అబ్జర్వ్ చేయండి, ఉన్నాయి కదా అన్ని, x³, x² కాన్స్టెంట్ అన్నీ ఉన్నాయి మనకి. సో అప్పుడు వర్టికల్ లైన్ హారిజాంటల్ లైన్ డ్రా చేసుకొని ఫస్ట్ రోలో 4 - 24 - 23 - 18 రాసుకోండి. నెక్స్ట్ సెకండ్ రోలో సైన్ మార్చి రాసుకోవాలి, -2 ఉంది కాబట్టి సైన్ మార్చితే +2 అవుతుంది. ఫస్ట్ రోలో సెకండ్ రోలో ఫస్ట్ నెంబర్ ఎప్పుడు 0నే, బై యాడింగ్ దీస్ టూ టర్మ్స్ వి గెట్ 4. నెక్స్ట్ 2 × 4 = 8, -24 + 8 దట్ ఈస్ -16, 2 × -16 - 32 ఇక్కడ రాసుకోవాలి. మళ్ళీ యాడ్ చేయండి 9 - 9, 2 × -9 - 18, 0. సో ఎప్పుడు కూడా ఇలా, ఎందుకంటే రూట్ కాబట్టి ఖచ్చితంగా రిమైండర్ 0నే వస్తుంది. అగైన్ q(x) రాసుకోండి. q(x) అంటే కోషంట్, 4x² - 16x - 9 కోషంట్, డివైజర్ x - 2. అంటే అప్పుడు గివెన్ ఈక్వేషన్ కెన్ బి రిటెన్ యాజ్ x - 2 × దిస్ కోషంట్, x² - 16x - 9, x - 2 × 4x² - 16x - 9 = 0. అంటే x - 2 = 0, 4x² - 16x - 9 = 0. దాని x = 2. ఆర్ ఇప్పుడు దీన్ని ఫ్యాక్టరైజ్ చేసుకోవచ్చు. ఫ్యాక్టరైజేషన్ మీకు రాకపోతే ఆల్రెడీ ఉంది కదా మెథడ్, క్వాడ్రాటిక్ ఈక్వేషన్స్లో సాల్వ్ చేసాం. సో ఏ ఈక్వేషన్కైనా మీకు ఫ్యాక్టరైజేషన్ చేయటం వీలు కాకపోతే, ఐడియా స్ట్రైక్ అవ్వకపోతే, -b + r - √b² - 4ac/2aతో మీరు ఏ క్వాడ్రాటిక్ ఈక్వేషన్ అయినా సాల్వ్ చేసుకోవచ్చు. సార్ ఇక్కడ ఫ్యాక్టర్స్ వస్తున్నాయి, నేను ఫ్యాక్టరైజేషన్ మెథడ్ చేశాను. 4 × -9 - 36 అవుతుంది. అంటే ప్రొడక్ట్ ఆఫ్ 2, నౌ చూస్ 2 నంబర్స్ హూజ్ ప్రొడక్ట్ ఈస్ -36 బట్ సమ్ ఈజ్ -16 రావాలి. సమ్ -16, ప్రొడక్ట్ -36 రావాలి. అంటే అప్పుడు -18 × 2 నంబర్స్ తీసుకుంటే -18 × 2 - 36 అవుతుంది. -18 + 2 - 16 అవుతుంది. సో ఇక దీన్ని ఫ్యాక్టరైజ్ చేసుకుంటాం. అంటే 2x కామన్ తీస్తే 2x × 2x - 9, ఇక్కడ +1 కామన్ తీస్తే 2x - 9, అగైన్ 2x - 9 కామన్ తీసుకుంటే మనకి ఇక్కడ 2x + 1 × 2x - 9 = 0. దెన్ 2x + 1 = 0 ఆర్ 2x - 9 = 0. దెన్ x = -1/2 ఆర్ x = 9/2 డైరెక్ట్గా. సో ఇక్కడ నెక్స్ట్ మనం రూట్స్ రాసేటప్పుడు కరెక్ట్గా ఆర్డర్లో రాయాలి. ఆల్ఫా బీటా గామా అని అస్యూమ్ చేసుకున్నాం కాబట్టి రూట్స్, బీటా ఆల్రెడీ మనకు ముందుగా వచ్చేసింది. సో బీటా ముందుగా వచ్చింది కాబట్టి బీటా మిడిల్ రూట్. ఇంకా ఈ రెండు నంబర్లు మీ ఇష్టం, ఏది స్టార్టింగ్ ఏదైనా స్టార్టింగ్ చేసుకో, ఫస్ట్ రాసుకోవచ్చు, నో ప్రాబ్లం. లేదు ఒక ఆర్డర్లో రాయండి, స్మాలర్ నంబర్ ఫస్ట్, లార్జర్ నంబర్ లాస్ట్, అలా గుర్తుపెట్టుకుంటే అక్కడ అన్ని ప్రాబ్లమ్స్లో అలాగే రాసుకోవచ్చు, నో ప్రాబ్లం. అంటే ఫస్ట్ దేర్ ఫర్ ద రూట్స్ ఆర్ -1/2, 2, 9/2, లేదా రూట్స్ ఆర్ 9/2, 2, -1/2, ఎలా రాసినా ఇబ్బంది లేదు. సో కాకపోతే మనకి ఆర్డర్లో మనం ఆల్ఫా బీటా గామా అనుకున్నాం కాబట్టి అదే ఆర్డర్లో రూట్స్ రాస్తున్నాం. అంటే బీటా ఎప్పుడు మిడిలే ఉండాలి. ఆల్ఫా బీటా గామాలు ఈ రెండిట్లో ఏదైనా వన్ ఈజ్ ఆల్ఫా, అదర్ వన్ ఈజ్ గామా. చూడండి ఇక్కడ నెక్స్ట్ 2 ప్రాబ్లమ్స్, అంటే ఈ రూట్స్ జీపీలో ఉన్నాయని చెప్పిన, అలాగే రూట్స్ హెచ్పీలో ఉన్నాయన్న, ఇదే ప్రొసీజర్ చేసుకోండి. అంటే ప్రతి కాన్సెప్ట్లో కూడా బీటా వాల్యూ ఫస్ట్ వస్తుంది మనకి. ఎలా వస్తుందో చూడండి ఒకసారి. నెక్స్ట్ సాల్వ్ ద ఈక్వేషన్ x³ - 7x² + 14x - 8 = 0, ద రూట్స్ బీయింగ్ ఇన్ జీపీ అన్నారు. సో రూట్స్ జీపీలో ఉన్నాయి. సేమ్ స్టెప్స్ రాసుకోండి, గివెన్ ఈక్వేషన్ రాసుకోండి. గివెన్ ఈక్వేషన్ ఈజ్ x³ - 7x² + 14x - 8 = 0. లెట్ ఆల్ఫా బీటా గామా బి ద రూట్స్ ఆఫ్ గివెన్ ఈక్వేషన్.
since the roots being in GP, మరి ఇప్పుడు ఏబిసిలో జీపీలో ఉంటే కండిషన్ బి స్క్వేర్ ఈక్వల్ టు ఏసి కదా. సరే అంటే అక్కడ మీరు బీటా స్క్వేర్ ఈక్వల్ టు ఆల్ఫా గామా రాసుకో. మనకి ఆల్ఫా బీటా గామా అంటే తెలుసు వాల్యూ, ఇచ్చినటువంటి ఈక్వేషన్కి ఆల్ఫా బీటా గామా వాల్యూ తెలుసు. కాబట్టి ఏం చేస్తాం అంటే ఇక్కడ మల్టీప్లైయింగ్ ఆన్ బోత్ సైడ్స్ విత్ ఆల్ఫా బీటాగా బీటాతో మల్టిప్లై చేయండి, అప్పుడు బీటా క్యూబ్ ఇస్ ఈక్వల్ టు ఆల్ఫా బీటా గామా. So alpha beta gamma is nothing but S3 for the given equation. S3, S1 minus B by A, S2 C by A, S3 minus D by A. And minus of minus 8, and plus 8 by 1, and 8 is there. Beta cube is equal to 8. So our beta value, and 8 can be written as a 2 cube rasukovachu. Therefore beta equal to 2. But beta is root of given equation. So now divide the given equation, that is x cube minus 7x square plus 14x minus 8 by x minus 2 using synthetic division. So ante malli so harners method chesukotam vertical line horizontal line draw chesukotam. చూడండి ఇక్కడ టర్మ్స్ అన్ని కూడా ప్రజెంట్ అయినాయి, ఎక్స్ క్యూబ్ ఎక్స్ స్క్వేర్ ఎక్స్ కాన్స్టెంట్ అన్ని టర్మ్స్ ఉన్నాయి ఆర్డర్లోనే. సో కాబట్టి 1 - 7, 14 - 8. నెక్స్ట్ ఎక్స్ మైనస్ 2 సైన్ చేంజ్ చేసుకుంటే ఇది ప్లస్ 2 అవుతుంది. సో ఫస్ట్ టర్మ్ కింద ఎప్పుడు జీరోనే రాసుకోవాలి, 1 + 0 - 1. నెక్స్ట్ 2 × 1 - 2 యాడ్ చేసుకుంటే మైనస్ 5, 2 × -5 - 10 యాడ్ చేసుకుంటే ప్లస్ 4, 2 × 4 - 8, మైనస్ 8 + 8 బికమ్స్ 0. సో అగైన్ మనకి డివైజర్ ఎక్స్ మైనస్ 2 కోషంట్ అప్పుడు ఎక్స్ స్క్వేర్ మైనస్ 5x + 4 వస్తుంది కోషంట్. సో కోషంట్ ఇంటూ డివైజర్ ఈస్ ద గివెన్ ఈక్వేషన్. గివెన్ ఈక్వేషన్ కెన్ బి రిటన్ యాజ్ ఎక్స్ మైనస్ 2 ఇంటూ ఎక్స్ స్క్వేర్ మైనస్ 5x + 4 = 0. సో అలాగే మరి అకార్డింగ్ టు డివిజన్ అల్గారిథం, so f of x can be written as g of x into q of x plus remainder. Remainder alago 0 kaabatti inki em raayam manam. So kaabatti g of x divisor into quotient just ala product raasesam saripothundi. So then x is equal to 2 or x square minus 5x + 4 = 0, then x is equal to 2 and then factorization ikkada kuda easy gaane vastunay factors. So factors cheskunte that is x minus 1 into x minus 4 factors is equal to 0. అంటే అప్పుడు x is equal to x minus 1 equal to 0, x minus 4 equal to 0. అంటే x equal to 1 comma x equal to 4. సో మరి రూట్స్ ఆల్ఫా బీటా గామా అంటే 2 ఎప్పుడు మిడిల్ లో రాసుకోవాలి. సో దేర్ ఫర్ ద రూట్స్ ఆర్ 1 - 4 రాయొచ్చు లేదా 4 - 1 రాసుకోవచ్చు, మీ ఇష్టం. అది ద రూట్స్ ఆర్ 1, 2, 4. ఈ 1, 4 ఎండ్స్ లో రాయండి, అంతే ఎటువైపు రాయని రాసినా ఇబ్బంది లేదు. చూడండి మెథడ్ మార్చకుండా ఒకే మెథడ్ లో కేవలం స్టార్టింగ్ ఏపీ జీపీ హెచ్పి, మరి కండిషన్స్ వేరు కాబట్టి సో ఆ కండిషన్స్లో ఆ స్టార్టింగ్ స్టెప్ ఒక్కటే చేంజ్ ఉంటుంది, మిగతా మెథడ్ అంతా సేమ్, ఎక్కడ నో చేంజ్ అనమాట. అదే మీరు వేరే మెథడ్లో చేశారనుకోండి, టెక్స్ట్ బుక్ మెథడ్లో ప్రాబ్లమ్ ఒక మెథడ్ చేసుకోవాలి. సాల్వ్ ద ఈక్వేషన్ ద రూట్స్ బీయింగ్ ఇన్ హెచ్పి అన్నారు, రూట్స్ ఆర్ ఇన్ హెచ్పి అంటున్నారు ఇక్కడ. మరి సేమ్ ప్రొసీజర్, నో చేంజ్, ఫస్ట్ గివెన్ ఈక్వేషన్ రాసుకోండి. సో లెట్ ఆల్ఫా బీటా గామా బి ద రూట్స్ ఆఫ్ ది గివెన్ ఈక్వేషన్, సిన్స్ ద రూట్స్ ఆర్ ఇన్ జిహెచ్పి. మరి హెచ్పి కండిషన్ అంటే 2 by b = 1 by a + 1 by c, అంటే ఇక్కడ 2 by β = 1 by α + 1 by γ. అదే మనకి 1 by β యాడ్ చేసుకున్నాం అనుకోండి, డైరెక్ట్గా యాడ్ చేసుకుంటే అప్పుడు 2 by β + 1 by β, 3 by β = 1 by α + 1 by β + 1 by γ. నౌ బై టేకింగ్ ఎల్సిఎం ఇన్ రైట్ హ్యాండ్ సైడ్ అప్పుడు న్యూమరేటర్ బీటా గామా ప్లస్ ఆల్ఫా గామా ప్లస్ ఆల్ఫా బీటా వస్తుంది బై ఆల్ఫా బీటా గామా. సో దిస్ ఈజ్ నథింగ్ బట్ ఎస్ టూ ఫర్ ద గివెన్ ఈక్వేషన్. ఎస్ టూ అంటే సి బై ఏ, ఎస్ త్రీ అంటే మైనస్ డి బై ఏ. సో ఎస్ టూ వాల్యూ సి బై ఏ, సి అంటే ఇది ఏబిసి, సి వాల్యూ 9, 9/15,
నెక్స్ట్ దేర్ మైనస్ డి బై ఏ అంటే మైనస్ ఆఫ్ మైనస్ వన్ ప్లస్ వన్ బై ఫిఫ్టీన్ అవుతుంది. సో ప్రతి ప్రాబ్లంలో కూడా బీటా వాల్యూ వచ్చేస్తుంది మనకి. సో ఫిఫ్టీన్ ఫిఫ్టీన్ క్యాన్సిల్ అవుతుంది, ఇప్పుడు నైన్ బై వన్ నైన్ అవుతుంది, అంటే త్రీ బై బీటా ఈజ్ ఈక్వల్ టు నైన్. అప్పుడు ఇక అగైన్ త్రీ త్రీ జే క్యాన్సిల్ అయిపోతే వన్ బై బీటా ఈక్వల్ టు త్రీ వస్తుంది, అంటే బీటా వాల్యూ వన్ బై త్రీ. బట్ బీటా ఈజ్ ఏ రూట్ ఆఫ్ గివెన్ ఈక్వేషన్. సో నౌ డివైడ్ ద గివెన్ ఈక్వేషన్ విత్ ఎక్స్ మైనస్ వన్ బై త్రీ. యూ సింథటిక్ డివిజన్, డివైడ్ ఫిఫ్టీన్ ఎక్స్ క్యూ మైనస్ ట్వంటీ త్రీ ఎక్స్ స్క్వేర్ ప్లస్ నైన్ ఎక్స్ మైనస్ వన్ బై ఎక్స్ మైనస్ వన్ బై త్రీ. అంటే అప్పుడు మైనస్ వన్ బై త్రీ ఉంది కాబట్టి అప్పుడు ప్లస్ వన్ బై త్రీ ఇక్కడ రాసుకుంటాం డివిజన్లో. అంటే ఏం లేదు, బేటా ఎంత వస్తే అంత నా నెంబర్తో డివిజన్ చేసుకోవటమే, అలా గుర్తుపెట్టుకోండి. మళ్ళీ ఎక్స్ మైనస్ వన్ బై త్రీ సైన్ మార్చుకోవటము, అంటే అది అలవాటు అయితే అదే బాగుంటుంది సైన్ మార్చుకోవడం. ఎందుకంటే ఒకసారి మనం అలవాటు చేసుకున్నాం అనుకోండి, ఇక మనం ఏ ప్రాబ్లంలోనూ మర్చిపోము సైన్స్ మార్చుకోవాలి. సింథటిక్ డివిజన్ అనగానే ఫస్ట్ టర్మ్ లీవ్ చేసి నెక్స్ట్ టర్మ్స్కి సైన్స్ మార్చుకోవాలి. అది మనకి అలవాటు అయిపోతే ఖచ్చితంగా ఏ ప్రాబ్లమ్నైనా చాలా బాగా చేస్తాం. ముందు ముందు మళ్ళీ క్వాడ్రాటిక్ పాలినామియల్స్తో డివిజన్స్ వస్తాయి మనకి లాంగ్ ఆన్సర్ క్వశ్చన్స్లో, సెవెన్ మార్క్స్ క్వశ్చన్స్లో. కాబట్టి ఆ మెథడ్ అందుకని మీకు అలవాటు చేస్తున్నాను ముందు నుంచే. రైట్, ఫస్ట్ నెక్స్ట్ వర్టికల్ లైన్ డ్రా చేసుకోండి. ఫస్ట్ రోలో చూడండి టర్మ్స్ అన్నీ ప్రజెంట్ అయినా లేదో చూసుకోండి. ఎక్స్ క్యూబ్ టర్ము, ఎక్స్ స్క్వేరు, ఎక్స్ కాన్స్టెంట్, రైట్, అన్నీ ఉన్నాయి. అది ఫిఫ్టీన్ మైనస్ ట్వంటీ త్రీ నైన్ మైనస్ వన్. నెక్స్ట్ అదేవిధంగా సెకండ్ రోలో ఫస్ట్ లెఫ్ట్ సైడ్ ఆఫ్ వర్టికల్ లైన్ మైనస్ ప్లస్ వన్ బై త్రీ రాసుకోవాలి. నెక్స్ట్ జీరో, రెండింటిని యాడ్ చేస్తే ఫిఫ్టీన్. ఫిఫ్టీన్ ఇంటూ వన్ బై త్రీ, ఫిఫ్టీన్ ఇంటూ వన్ బై త్రీ అంటే త్రీ ఫైవ్ జా క్యాన్సిల్ అయిపోతుంది, అంటే ఫైవ్. వన్ బై త్రీ ఇంటూ ఫిఫ్టీన్ ఫైవ్ అవుతుంది. ఆ ఫైవ్ ఇక్కడ రాసుకుంటాం. మళ్ళీ యాడ్ చేయండి, మైనస్ ఎయిటీన్ వస్తుంది. మైనస్ ఎయిటీన్ ఇంటూ వన్ బై త్రీ అంటే త్రీ సిక్స్ జా క్యాన్సిల్ అయితే అప్పుడు మైనస్ సిక్స్ అవుతుంది. ఆ మైనస్ సిక్స్ ఇక్కడ రాసుకుంటాం. నైన్ మైనస్ సిక్స్ అంటే ప్లస్ త్రీ అవుతుంది. వన్ బై త్రీ ఇంటూ త్రీ ప్లస్ వన్ అవుతుంది. సో ఈ రెండింటిని యాడ్ చేస్తే జీరో. చూడండి రిమైండర్ అగైన్ జీరో వచ్చేసింది అలాగే. సో అంటే ఇప్పుడు మనకి డివైజర్ ఎక్స్ మైనస్ వన్ బై త్రీ, కోషంట్ ఫిఫ్టీన్ ఫిఫ్టీన్ ఎక్స్ స్క్వేర్ మైనస్ ఎయిటీన్ ఎక్స్ ప్లస్ త్రీ, రిమైండర్ జీరో. సో అగైన్ సో ద గివెన్ ఈక్వేషన్ కెన్ బి రిటన్ యాజ్ ఎక్స్ మైనస్ వన్ బై త్రీ ఇంటూ ఫిఫ్టీన్ ఎక్స్ స్క్వేర్ మైనస్ ఎయిటీన్ ఎక్స్ ప్లస్ త్రీ ఈక్వల్ జీరో అకార్డింగ్ యాజ్ డివిజనల్ అర్థం. డివిజనల్ అర్థం ప్రకారమే అలా రాసుకుంటాం. అంటే ఎక్స్ ఈజ్ ఈక్వల్ టు వన్ బై త్రీ ఒక రూట్ అవుతుంది, ఆల్రెడీ తెలుసుది. దీన్ని సాల్వ్ చేసుకోండి. దీన్ని త్రీ కామన్ తీసుకోవచ్చు లేదా ఫ్యాక్టరైజేషన్ డైరెక్ట్గా చేసుకోండి. సో త్రీ కామన్ తీసాం నేను. సో దట్ ఈస్ అప్పుడు ఫైవ్ ఎక్స్ స్క్వేర్ మైనస్ సిక్స్ ఎక్స్ ప్లస్ వన్ ఈక్వల్ టు జీరో. ఇప్పుడు దీని ఫ్యాక్టర్స్ ఫైవ్ వన్ జే ఫైవ్, ప్రొడక్ట్ ఫైవ్ కావాలి, సమ్ మైనస్ సిక్స్ కావాలి, అంటే మైనస్ ఫైవ్ అండ్ మైనస్ వన్ అవుతుంది. సో ఫైవ్ ఎక్స్ స్క్వేర్ మైనస్ ఫైవ్ ఎక్స్ మైనస్ ఎక్స్ ప్లస్ వన్ ఈక్వల్ టు జీరో. దట్ ఇంప్లైస్ ఫైవ్ ఎక్స్ ఇంటూ ఎక్స్ మైనస్ వన్ మైనస్ వన్ ఇంటూ ఎక్స్ మైనస్ వన్. అగైన్ ఎక్స్ మైనస్ వన్ కామన్ తీస్తే ఫైవ్ ఎక్స్ మైనస్ వన్ ఇంటూ ఎక్స్ మైనస్ వన్ ఈక్వల్ టు జీరో. ఫైవ్ ఎక్స్ మైనస్ వన్ ఈక్వల్ టు జీరో, ఎక్స్ మైనస్ వన్ ఈక్వల్ టు జీరో. దెన్ ఎక్స్ ఈక్వల్ టు వన్ బై ఫైవ్ వన్. అగైన్ మళ్ళీ ఆర్డరు. సో బీటా వాల్యూ మిడిల్లో రాసుకుంటాం ఇప్పుడు కూడా, మీ ఇష్టం. ఈ రెండిట్లో ఏదైనా ఆల్ఫా తీసుకోవచ్చు, నో ప్రాబ్లం. సో వన్ వన్ బై త్రీ వన్ బై ఫైవ్, దెర్ఫర్ ద రూట్స్ ఆర్ వన్ వన్ బై త్రీ వన్ బై ఫైవ్, లేదా వన్ బై త్రీ వన్ వన్ బై ఫైవ్ వన్ బై త్రీ వన్, ఎట్లయినా రాసుకోవచ్చు. ఈ రెండు వన్ వన్ బై ఫైవ్ ఎంటర్ చేంజ్ చేసుకోవచ్చు, నో ప్రాబ్లం. సో అలా రాస్తే పర్ఫెక్ట్గా ఉన్నట్లు. కంపల్సరీగా అలాగే రాయాలి సార్, మేము అడవిలో ఏదో ఒకటి రాసిస్తే మాకు మార్కులు పడవా అంటే ఇస్తారు మార్కులు, ప్రాబ్లం ఏం లేదు. ఎందుకంటే రూట్స్ ఫైండ్ అవుట్ చేయడం వాళ్ళకి కావాలి. అంతే కాకపోతే నేను ఎందుకు అలా ఆర్డర్లో రాయమంటున్నాను అంటే, నువ్వు ఆల్ఫా బీటా గామా అని తీసుకున్నావు కాబట్టి బీటా మిడిల్లో వచ్చేట్లుగా, అంటే ఆల్రెడీ బీటా వాల్యూ ముందుగానే వస్తుంది కాబట్టి అది మిడిల్లో రాయాలని మైండ్లో ఉంచుకుంటే ప్రాబ్లం ఉండదు. ఎలా రాసినా మార్కులు ఇస్తారు, నో ప్రాబ్లం. ఎందుకంటే అక్కడ ఓన్లీ రూట్సే కనుక్కోమన్నారు, అంతేగాని ఏపీలో ఉంటే రూట్స్ని సాల్వ్ చేయండి అన్నారు. రూట్స్ ఫైండ్అవుట్ చేస్తాము. రూట్స్ అనేది మనకి వన్ టూ త్రీ రూట్స్ అన్నా, త్రీ టూ వన్ రూట్స్ అన్నా, టూ త్రీ వన్ రూట్స్ అన్నా, ఎలా అయినా ఒకటే కదా మీనింగ్. రూట్స్ ఫైండ్అవుట్ చేయడం చేయాలి మనం అక్కడ.
Right. Next one. If alpha, beta, gamma are the roots of x cube plus px square plus qx plus r equal to 0, then find the value of alpha square plus beta square plus gamma square. చూడండి ఇక్కడ వాళ్ళు ఏమడిగారు జస్ట్ ఆల్ఫా బీటా గామా రూట్స్ ఆఫ్ ద ఈక్వేషన్ అయితే దెన్ ఫైండ్ ద వాల్యూ ఆఫ్ ఆల్ఫా స్క్వేర్ ప్లస్ బీటా స్క్వేర్ ప్లస్ గామా స్క్వేర్ సో ఇలాంటి ప్రాబ్లమ్స్ మనం ఆల్రెడీ క్వాడ్రాటిక్ లో కూడా చేసాం ఇఫ్ ఆల్ఫా బీటా ఆర్ ద రూట్స్ ఆఫ్ క్వాడ్రాటిక్ ఈక్వేషన్ దెన్ ఫైండ్ ఆల్ఫా స్క్వేర్ ప్లస్ బీటా స్క్వేర్ ఆల్ఫా క్యూబ్ ప్లస్ బీటా క్యూబ్ 1/ఆల్ఫా స్క్వేర్ ప్లస్ 1/బీటా స్క్వేర్ సేమ్ రిలేషన్స్ అలాగే అంటే వీఆర్ గివెన్ ఆల్ఫా బీటా గామా ఆర్ ద రూట్స్ From this, we can write S1, S2, S3 raskoch. So, ante, yeah, alpha plus beta plus gamma value minus B by A formula prakaram minus P outundi. Like alpha beta plus beta S2 value, alpha beta plus beta gamma plus gamma alpha value Q outundi. Alpha beta gamma value minus R outundi. Idi valichina data. Now, ipudu. అంటే ఈ ఆల్ఫా స్క్వేర్ ప్లస్ బీటా స్క్వేర్ ప్లస్ గామా స్క్వేర్ని ఇన్ టర్మ్స్ ఆఫ్ దీస్ త్రీ ఈక్వేషన్స్ ఫామ్లో రాయాలి ఏవైనా వాడుకోవచ్చు ఈ త్రీ ఈక్వేషన్స్లోకి వచ్చేట్లు కన్వర్ట్ చేయాలి త్రీలో ఏ 2 అయినా రావచ్చు ఏ 1 అయినా రావచ్చు మరి అది ఆల్రెడీ తెలుసు కదా ఇది ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ ప్లస్ సి స్క్వేర్ లాగా ఉంది దిస్ కెన్ బి రిటన్ యాజ్ ఏ ప్లస్ బి ప్లస్ సి హోల్ స్క్వేర్ మైనస్ ఆఫ్ 2ab ప్లస్ 2bc ప్లస్ 2ca రాసుకోవచ్చు So now alpha square plus beta square plus gamma square equal to alpha plus beta plus gamma whole square minus 2 into alpha beta plus beta gamma plus gamma alpha. So alpha plus beta plus gamma value, that is a minus p whole square minus 2 into the value q. That is simply p square minus 2q. Next one. If alpha, beta, gamma are the roots of x cube plus px square plus qx plus r equal to 0, then find the value of alpha cube plus beta cube plus gamma cube. అదే మనకి quadratic లో అయితే alpha cube plus beta cube formula వేసుకొని చక్కగా alpha plus beta whole cube minus 3 alpha beta into alpha plus beta. మరి మనకి ఇక్కడ a plus b plus c whole cube formula మనం ఎప్పుడు ఉంది కానీ మనం ఎప్పుడు కూడా బై హార్ట్ చేయలేదు చదవలేదు. సో కాబట్టి మరి ఇక్కడ ఆల్ఫా ప్లస్ బీటా ప్లస్ గామా హోల్ క్యూబ్ రాసుకోవడం రాంగ్ అవుతుంది మరి ఇప్పుడు ఎలా చేయాలి ఈ ప్రాబ్లమ్ని సో సింపుల్ టెక్నిక్ ద్వారా చేయొచ్చు ఈ ప్రాబ్లమ్ అంటే ఆల్ఫా అనేది రూట్ అన్నాడు కాబట్టి దేర్ ఫర్ ఆల్ఫా సాటిస్ఫైస్ దిస్ ఈక్వేషన్ బీటా ఆల్సో సాటిస్ఫైస్ దిస్ ఈక్వేషన్ గామా ఆల్సో సాటిస్ఫైస్ దిస్ ఈక్వేషన్ అంటే అప్పుడు ఆల్ఫా క్యూ ప్లస్ పి ఆల్ఫా స్క్వేర్ ప్లస్ క్యూ ఆల్ఫా ప్లస్ ఆర్ ఈక్వల్ టు 0 నెక్స్ట్ అదేవిధంగా బీటా క్యూ ప్లస్ పి బీటా స్క్వేర్ ప్లస్ క్యూ బీటా ప్లస్ ఆర్ ఈక్వల్ టు 0 నెక్స్ట్ గామా క్యూ ప్లస్ పి గామా స్క్వేర్ ప్లస్ క్యూ గామా ప్లస్ ఆర్ ఈక్వల్ టు 0 దెన్ బై యాడింగ్ దీస్ త్రీ ఈక్వేషన్స్ వి గెట్ ఆల్ఫా క్యూ ప్లస్ బీటా క్యూ ప్లస్ గామా క్యూబ్ వస్తుంది అలాగే మిగతావి కూడా వస్తాయి వీటి వాల్యూస్ మనం ఈజీగా సింప్లిఫై చేసుకోవచ్చు యాడ్ 2, 3, and 4 Then alpha cube plus beta cube plus gamma cube plus p into alpha square plus beta square plus gamma square plus q into alpha plus beta plus gamma plus 3r equal to 0. So just ipude manam calculate chesam idi alpha square plus beta square plus gamma square ante p square minus 2q calculate chesam. Adi direct ga use chesukovachu. Alaga alpha plus beta plus gamma ante minus p avutundi. Aa rendu values ikkada substitute cheyandi. alpha q plus beta q plus gamma q plus p into then value p square minus 2q plus q into minus p plus 3r equal to 0 ఇది ఇక్కడ -2p కి ఇది ఒక -pq -3pq వస్తుంది then alpha q plus beta q plus gamma q is equal to ఇది p into p square pq రైట్ సైడ్ తీసుకెళ్తే -pq ఇక్కడ ప్లస్ 3pq -3pq రైట్ సైడ్ తీసుకెళ్తే ప్లస్ 3pq ప్లస్ 3r రైట్ సైడ్ వెళ్తే మైనస్ 3r అవుతుంది దేర్ ఫార్ ఆల్ఫా క్యూ ప్లస్ బీటా క్యూ ప్లస్ గామా క్యూబ్ ఇస్ ఈక్వల్ టు -pq ప్లస్ 3pq -3r సో ఇది ఒక సింపుల్ టెక్నిక్ అంటే రూట్స్ ఇచ్చారు కాబట్టి ఆ రూట్స్ సాటిస్ఫై చేస్తే మొత్తం యాడ్ చేసుకుంటే ఇప్పుడు ఆల్ఫా క్యూ ప్లస్ బీటా క్యూ ప్లస్ గామా క్యూబ్ ఈజీగా వస్తుంది మనకి
Next one, if alpha, beta, gamma are the roots of x, q plus px square plus qx plus r equal to 0, then find the value of beta plus gamma minus 3 alpha into gamma plus alpha minus 3 beta into alpha plus beta minus 3 gamma. Then value find out cheyamantunnaru. Again, alpha, beta, gamma roots kabatti appudu sum of the roots minus p avutundi. Alpha plus beta plus gamma minus p. ఆల్ఫా బీటా ప్లస్ బీటా గామా ప్లస్ గామా ఆల్ఫా క్యూ అవుతుంది, అలాగే ఆల్ఫా బీటా గామా మైనస్ ఆర్ అవుతుంది. ఇప్పుడు గివెన్ ఎక్స్ప్రెషన్ తీసుకోండి. సో మనకి ఇక్కడ ఆల్ఫా ప్లస్ బీటా ప్లస్ గామా అంటే మైనస్ పి కాబట్టి అప్పుడు బీటా ప్లస్ గామా వాల్యూ మైనస్ పి మైనస్ ఆల్ఫా రాసుకోవచ్చు, గామా ప్లస్ ఆల్ఫా వాల్యూ మైనస్ పి మైనస్ బీటా రాయవచ్చు, ఆల్ఫా ప్లస్ బీటా వాల్యూ మైనస్ పి మైనస్ గామా రాసుకోవచ్చు ఇక్కడ. అంటే అప్పుడు మైనస్ పి మైనస్ ఆల్ఫా రాస్తే ఇంకొక మైనస్ త్రీ ఆల్ఫా ఉంది, మొత్తం కలిపి మైనస్ పి మైనస్ ఫోర్ ఆల్ఫా. ఇక్కడ మైనస్ పి మైనస్ బీటా ఇంకొక మైనస్ త్రీ బీటా, మైనస్ పి మైనస్ ఫోర్ బీటా అవుతుంది. ఇక్కడ మైనస్ పి మైనస్ గామా రాస్తాం ఆల్ఫా ప్లస్ బీటా ప్లస్లో, మరి ఇంకొక మైనస్ త్రీ గామా ఉంది కాబట్టి మొత్తం మైనస్ పి మైనస్ ఫోర్ గామా అవుతుంది. మొత్తం ఇందులో మైనస్లు కామన్ తీసామనుకోండి, ఇక్కడ మైనస్ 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 మొత్తం మూడు మైనస్లు వచ్చేస్తాయి బయటికి. Three negative signs becomes negative, product of three negative signs. That is a minus of p plus 4 alpha into p plus 4 beta into p plus 4 gamma. ఇప్పుడు దీన్ని ప్రొడక్ట్ చేసుకోవాలి. మరి దీన్ని ప్రొడక్ట్ చేసుకోవడానికి కూడా సింపుల్ టెక్నిక్ ఉంది మన దగ్గర. మరి ఏంటి ఆ టెక్నిక్ అంటే, దట్ ఈస్ x మైనస్ ఆల్ఫా ఇంటూ x మైనస్ బీటా ఇంటూ x మైనస్ గామా ఇజ్ ఈక్వల్ టు 0 అయితే దీన్ని సింప్లిఫై చేస్తే ఏమొచ్చింది మనకి ఈక్వేషన్, ఎక్స్ క్యూ మైనస్ ఆఫ్ ఆల్ఫా ప్లస్ బీటా ప్లస్ గామా ఇంటూ ఎక్స్ స్క్వేర్, అంటే మైనస్ ఎస్ వన్ ఇంటూ ఎక్స్ స్క్వేర్ ప్లస్ ఎస్ టూ ఇంటూ ఎక్స్ మైనస్ ఎస్ త్రీ రాసుకుందాం మనం. సో అప్పుడు దాన్ని సింప్లిఫై చేసుకుంటే మీకు ఇలా వస్తుంది, ఎక్స్ క్యూ మైనస్ ఆఫ్ ఆల్ఫా ప్లస్ బీటా ప్లస్ అంటే ఇక్కడ మరి దీన్ని దీన్ని కంపేర్ చేసుకోండి. అంటే ఇక్కడ మైనస్లు ఉన్నాయి కాబట్టి ఆల్టర్నేటివ్ మైనస్, ఇక్కడ ఒక మైనస్ వచ్చింది, మరి ఇక్కడ అన్ని ప్లస్లే ఉన్నాయి కాబట్టి అక్కడ ఇక్కడ అన్నింటినీ ప్లస్లు పెట్టుకుంటే సరిపోతుంది. ఎక్స్ ప్లేస్లో ఎంత ఉంది, ఇక్కడ పి ఉంది. అంటే ఇప్పుడు మనం ఏం రాసుకోవాలి, మనం పిక్యూ అంటే మైనస్ అలాగే ఉంచి పిక్యూబ్ ఒకటి, ఈ ఆల్ఫా బీటా గామాల ప్లేస్లో ఫోర్ ఆల్ఫా ఫోర్ బీటా ఫోర్ గామా రాసుకోవాలి ఇంటూ పి స్క్వేర్. నెక్స్ట్ ఇక్కడ ఫోర్ ఆల్ఫా ఇంటూ ఫోర్ బీటా ప్లస్ ఫోర్ బీటా ఇంటూ ఫోర్ గామా ప్లస్ ఫోర్ గామా ఇంటూ ఫోర్ ఆల్ఫా ఇంటూ పి. ఫోర్ ఆల్ఫా ఫోర్ బీటా అంటే 16 ఆల్ఫా బీటా, ఫోర్ బీటా ఫోర్ గామా అంటే 16 బీటా గామా, ఇలా వస్తుంది. మళ్ళీ ఇక ప్లస్ ఆల్ఫా బీటా గామానే వస్తుంది ఎందుకంటే అన్ని ప్లస్లు ఉన్నాయి కాబట్టి. అంటే అప్పుడు ఫోర్ ఆల్ఫా ఫోర్ బీటా ఫోర్ గామా అంటే 64 ఆల్ఫా బీటా గామా వస్తుంది మనకి. సో ఇక ఈ వాల్యూస్ అన్ని సింప్లిఫై చేసుకోవచ్చు మనం ఈజీగా, మైనస్ ఆఫ్ పి క్యూ ప్లస్ పి స్క్వేర్ ఇంటూ ఇక్కడ ఫోర్ కామన్ తీస్తే మళ్ళీ ఆల్ఫా ప్లస్ బీటా ప్లస్ గామా ఉంటుంది. నెక్స్ట్ ఇక్కడ 16 కామన్ తీసుకున్నట్టు 16 పి ఇంటూ ఆల్ఫా బీటా ప్లస్ బీటా గామా ప్లస్ గామా ఆల్ఫా వస్తుంది, అంటే దాని వాల్యూ క్యూ అవుతుంది. లైక్ 64 ఇంటూ ఆల్ఫా బీటా గామా వాల్యూ మైనస్ ఆర్ అవుతుంది. సో ఇప్పుడు ఈ మొత్తాన్ని మనం సింప్లిఫై చేయాలి, మైనస్ ఆఫ్ ఇది పి క్యూబ్ ఇది మైనస్ ఫోర్ పి క్యూబ్ అంటే టోటల్ మైనస్ త్రీ పి క్యూబ్ ఇది. నెక్స్ట్ ఇది 16 పి క్యూ మైనస్ 64 ఆర్ అవుతుంది ఇది. సో మైనస్తో బ్రాకెట్ ఓపెన్ చేసుకుంటే ప్లస్ 3 పి క్యూ మైనస్ 16 పి క్యూ ప్లస్ 64 ఆర్ అవుతుంది అది మనకి. సో అది మీకు ఆ ప్రాబ్లం సింప్లిఫికేషన్. కొంచెం జాగ్రత్తగా ఇది అంటే మనకి ఎక్స్ మైనస్ ఆల్ఫా ఇంటూ ఎక్స్ మైనస్ బీటా ఇంటూ ఎక్స్ మైనస్ గామా ప్రొడక్ట్ ఎలా చేసుకుంటామో అదే ప్రొసీజర్లో చేసుకోవాలి లేదా మొత్తం చేసుకోవాలంటే. నెక్స్ట్ వన్, ఇఫ్ ఆల్ఫా బీటా గామా ఆర్ ద రూట్స్ ఆఫ్ ఎక్స్ క్యూ ప్లస్ పిఎక్స్ స్క్వేర్ ప్లస్ క్యూఎక్స్ ప్లస్ ఆర్ ఈక్వల్ టు 0, దెన్ ఫైండ్ ద వాల్యూ ఆఫ్ 1/ఆల్ఫా ప్లస్ 1/బీటా ప్లస్ 1/గామా. సో ఇది ఆల్రెడీ మనం సో రూట్స్ ఆర్ అని హెచ్పి దగ్గర చేసినటువంటి మోడలే. సో మనం ఈజీగా చేసుకోవచ్చు, దాన్ని జస్ట్ సింప్లిఫై చేసుకుంటే గివెన్ ఆల్ఫా బీటా గామా ఆర్ ద రూట్స్ ఆఫ్ ఎక్స్ క్యూ ప్లస్ పిఎక్స్ స్క్వేర్ ప్లస్ క్యూఎక్స్ ప్లస్ ఆర్ ఈక్వల్ టు 0, దెన్ ఆల్ఫా ప్లస్ బీటా ప్లస్ గామా మైనస్ పి,
ఆల్ఫా బీటా ప్లస్ బీటా గామా ప్లస్ గామా ఆల్ఫా క్యూ అవుతుంది, ఆల్ఫా బీటా గామా మైనస్ ఆర్ అవుతుంది. దేర్ఫర్ గివెన్ ఎక్స్ప్రెషన్ తీసుకోండి. నౌ 1/ఆల్ఫా ప్లస్ 1/బీటా ప్లస్ 1/గామా ఇస్ ఈక్వల్ టు ఎల్సిఎం తీసుకుంటే ఆల్ఫా బీటా గామా ఎల్సిఎం, న్యూమరేటరు గామా ఆల్ఫా ప్లస్ బీటా గామా ప్లస్ ఆల్ఫా బీటా వస్తుంది. దట్ ఈస్ సింప్లీ మరి దీని వాల్యూ క్యూ డైనామినేటర్ వాల్యూ మైనస్ ఆరు, మైనస్ క్యూ బై ఆర్ వస్తుంది ఆన్సర్. ఓకే స్టూడెంట్స్, రిమైనింగ్ ప్రాబ్లమ్స్ మనం నెక్స్ట్ క్లాస్లో నెక్స్ట్ వీడియోలో డిస్కస్ చేసుకుందాము. సో అంటే ఇప్పుడు ఆల్రెడీ మనం చేసిన మోడల్స్లోనే మళ్ళీ మనకు ఒక 3 ప్రాబ్లమ్స్ ఉన్నాయి, అవి చేసుకోవచ్చు మనం. ఓకే నెక్స్ట్ వీడియోలో ఆ ప్రాబ్లమ్స్ డిస్కస్ చేసుకుందాం. ఎందుకు నెక్స్ట్ వీడియోకి వెళ్తున్నామంటే ఈరోజు మనం చేసిన ప్రాబ్లమ్స్ అంటే ఏపీ జీపీ హెచ్పీలో అనే ప్రాబ్లమ్స్ మోడల్స్ మళ్ళీ మనం నెక్స్ట్ క్లాస్లో కూడా డిస్కస్ చేసుకుంటాం. అదే మోడల్ అంటే రూట్స్ ఏపీలోను జీపీలోను హెచ్పీలోను ఉన్నప్పుడు కండిషన్స్ ప్రూఫ్లు అడిగారు మనల్ని. అంటే సేమ్ ఏపీ కండిషను 2β = α + γ, అలాగే జీపీ కండిషన్ β² = α γ, హెచ్పీ కండిషన్ దట్ ఈస్ 2β = 1α + 1γ. సో ఆ కండిషన్స్ ప్రాబ్లమ్స్ మనం ఎలా చేసామో అదే మెథడ్లో కండిషన్ ప్రూఫ్స్ కూడా చేసుకోవచ్చు మనం. సో అంతవరకు గుడ్ బై, నెక్స్ట్ వీడియో కోసం వెయిట్ చేయండి.